อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบไหว้สา ในเมตตาบารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม แล้วก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลาย ตี้เปิ้นได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจอง กั๋นอยู่ในเวลานี้เนาะ เวลานี้ก็มาปบมาปะ รายก๋านสัพเพเหระปกิณณกะใก้แจ้ง รายก๋านเสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน เจ้าเก่าเจ้าเดิม คุณหมองาม ก็ได้มาดำเนินรายก๋าน เป๋นรายก๋านแรกนะ ตี้ได้มาออกรายก๋าน คือเป๋นรายก๋านสดๆ นะ มากั๋นเป๋นตั๋วเป๋นปิ๋นเนี่ย มันจะว่าเป๋นเทปเป๋นสังเน่อศรัทธาเน่อ วันนี้ก็ลุกเจ๊าไปหน่อย ตี 2 ปอดี กู้เตื้อตี 1 ป๋าย มันจะว่ามาโอดนะ มันตื่นแล้วมันตึงนอนบ่หลับ มันจื้อว่าเนาะ ก็คุบๆ ขับๆ อยู่เนี่ยนี้ เข้าออก เข้าออก บ่ไปล้างหน้าล้างต๋า ไปห้องน้ำ ก็เดี๋ยวก็ไปเอาน้ำในตู้เย็นออกมากิ๋นตวย ห้องอันนี้ เดี๋ยวก็ต้มน้ำ ต้มน้ำก็บ่ได้สุมไฟนะ เสียบปลั๊กแค่กะ วันนี้บ่ได้ในกาแฟกิ๋นสักกำเนาะ มันกิ๋นน้ำไปมันก็ มันจะนั่นนี่ กั๋วมันติดอะ เตื้อมันนอนบ่หลับอีกอะ ก็มาปบมาปะกั๋นเช่นเคยเน่อศรัทธา วันนี้ อากาศก็ปอดีปอดี บ่ฮ้อนเนาะ เมื่อคืนนี่ตึงบ่ได้เปิดพัดลมเนาะ ฝนตกมาก็เย็นมา พอตกก็ตกบ่หลายนี่เนาะ ตกในน้ำบ่ไหล ไฟน้ำติ๋มผนัง ลุ่นผนังนี่ยังแควนกั๋นเนาะ น้ำหลากน้ำไหล แล้วมันตกก็ตกเป๋นกะปิกะปอย ตกหั้นหน่อยนี่หน่อย แบ่งกั๋นอะ เหมือนอย่างมันใจ้แผ่นดินเดียวกั๋นอะ เดี๋ยวก่อนนะ ลืมปิดวิทยุตังใน กั๋วมันสะท้อน กั๋นเสียงมันสะท้อนนี่ เดี๋ยวไอ้แก่นเปิ้นโทรมาเนาะ ปิดวิทยุเฮ้ยตุ๊ลุง เสียงมันสะท้อน ก็มาวันนี้ก็มาอู้มาจ๋า ตื่นมาเจ๊าวันนี้เปิดเพลงบ่าเก่าในแนวลูกกรุงเนาะ สวลี ผกาพันธ์ ตังเนี่ย ตังจิตมาเจือใจ โผไปเถิงดาวใจไพจิตร เพลงสมัยบ่าเก่า ว่าจะเอาอันธานินทร์ใส่ มันแตนสักกำ เวลาหมด เป๋นเพลงบ่าเก่าเนาะ อยู่ในจิตในใจ๋เฮาคนเฒ่า ฟังเพลงสมัยบ่าเก่าก็ม่วน สมัยก่อนก็ไปลากถ่านในวิทยุ เอ้ย อั้นก็ไป งูก็ไปอย่างอ่อยหวานนี่ เติบเตย เติบเตยว่านี่ ก่อยไปอันนี้ วันนี้มาปบมาปะกั๋นก็ตรงกับวันนี้วันพัดนั่นน่ะเนาะ ศรัทธาเนาะ ตุ๊ลุงก็มีโอกาสจัดผูกต๋ามเจ๊าเดียว ศรัทธา วันนี้ก็เป๋นวันพัดตี้ 20 แล้วกะฮะเนาะ ว่าวันนี้ โงดนี่เนาะ โงดก็เป๋นเลขกั๋นมากะ อันคราวนี้ตุ๊ลุงก็ได้จัดสี่เจ๊าเฮ้ย เพราะวันนั้นได้เตนต้านพระอาจ๋ารย์เปิ้นวันนึ่ง ก็เป๋นอานิสงส์เนาะ ก็เป๋นอันโจคดีของตุ๊ลุง วันก๋านนะกะเนาะ แล้วก็วันนี้ก็ได้น้อมนำเอาพระธรรมเตสนาเนาะ วันนี้เอาสาธโวอีกกำนึ่ง ตึงวันนึ่งก็ ณ บัดนี้เป๋นธรรมบรรยาย ก็เอ๊ะ ศูนย์อาศูนย์อ้างกั๋นไปพ่องเนี่ยเนาะ ศรัทธาเนาะ เพราะว่ายามเจ๊านี่มันจะมีคนจะฟังหลายเต๊ว่าเต๊อะ กั๋นหล้ามานี่เปิ้นฟังกั๋นหลายกะ เฮาก็แหมบเอานี่ แหมบว่าเอา คนมันฟังหลายเต๊อะ แต่ก็อัน คันคนใจ๋เถิงใจ๋เกินร้อย ใจ๋ติดแต๊ๆ นี่เปิ้นก็ตื่นมาฟังเก่า เฉพาะเปิ้นก็ฟังไปฟังไปแล้วก็หลับไปอีกก็มีนะ เหมือนตางปี้น้องตางอันบ้านขว้าง ฟังไปหลับไป บ่ได้ฮู้คิง เปิ้นฮู้คิงกำเปิ้นเปิดสายแล้วนี่นะ ก็ไปปิ้นจังก็ฟังไปหลับไป ธรรมตุ๊ลุงนี่มันเป๋นธรรมกล่อมหลับนะ กันใผนอนบ่หลับนะ มาฟังธรรมแต่มันตึงหลับไปวอยๆ โอ้ กันมันอย่างอั้นแต๊นี่ มอก 8 โมงคืนนี่ตุ๊ลุงใค่เตะดู คนเฒ่าตี้เปิ้นนอนหลับได้หลับหลายๆ หน่อยเนาะ ก็ อ่ะ เป๋นหยัง ตุ๊ลุงก็อันมีเจตนาดีแต๊ๆ จิตใจ๋นี่จดจ่ออยู่ตี้เนี่ย หน้าวิทยุเนี่ยนะ ส่งกระแสกระจายเสียงไปหายังบรรดาป้อออกแม่ออกศรัทธา ตี้เปิ้นนอนบ่หลับอี้เนาะ ก็ฟังกั๋นไปเป๋นคลายเหงา แก้เหงา แก้งอมกั๋นไป ศรัทธาญาติโยมตังหลาย แก้งอมแก้เหงากั๋นไป มันจะแน่นอนสักอย่างคนเฮาเดี๋ยวนี้เนาะ ศรัทธา ก๋านตี้ว่าเฮาจะดำรงจีวิตไปยั่งยืนนานเป๋นอมตะ 100 ปี๋นี่นะ มันก็หาได้ยากนะ เอาธรรมวันนี้ เอาแน่นอนวันนี้ก่อน วันพูกนี้มันยังบ่ฮู้ว่ามันจะมีมา เอาปัจจุบันไว้ก่อน บ่ฮู้ว่าวันพูกนี้มันจะเป๋นจะหื้อนะ เพลงเปิ้นก็มีว่าดูนะ พรุ่งนี้ไม่มีอะไรแน่นอน นี่เปิ้นว่านะ เปิ้นว่าฮักกั๋นวันนี้ดีกว่า เผื่อว่าพรุ่งนี้มีอันเป๋นไป ฮักกั๋นแป๋งกั๋นนะหลวงเน่อ ฮักลูกฮักหลาน ฮักลูกฮักเต้า ฮักกั๋นแป๋งกั๋น รักกั๋นเหมือนพี่ ดีกั๋นเหมือนน้อง ปองดองกั๋นเสมือนญาติ ประเทศชาติศาสนาของเฮา ก๋านกุงรุ่งเรือง เฮาฮักกั๋นเนี่ย มันดีเหลือเฮาจังนะ ก๋านเฮาจังกั๋นนี่มันตึงจะเข่นฆ่ากั๋นอยู่หั้นน่ะลูก ก๋านหันหน้าอันมันเปิ้นมาก็ตึงจังเปิ้นน่ะอี้นะ ฉะนั้นจะไปจังกั๋น ฮักกั๋นแป๋งกั๋นไว้ คนเฮานี่อายุมาตึงปอ 100 สักคนน่ะ แหมมื้อเฮาก็จากกั๋นไปละเนาะ ตึงจากกั๋นไปอะ ฮักเปียงใดก็ต๋าม จะอันจังเปียงใดก็ต๋าม มาตึงจากกั๋นไป ฉะนั้นก็พรุ่งนี้ไม่มีอะไรแน่นอนสักอย่างนะ เอาก็เอาปัจจุบันไว้ก่อน เอาอู้ไปอู้ไปก็เดี๋ยว ไหว้พระให้ก่อนเน่อศรัทธาเน่อ บ่าว่านี่มีคนท้วงติงว่าใค่ว่าโวยไปหน่อยเนาะ เอาจ่าแหมหน่อยเนาะ ว่าอันไหว้พระนี่นะ เอาละเน่อ ศรัทธาเน่อ ตุ๊ลุงจะเป๋นผู้นำไหว้พระสวดมนต์กั๋นเน่อ แม่หลวงไปลุกมาเต๊อะ นอนอยู่หั้นเกิน ฟังไปแล้วก็หลับไปนะ ตุ๊ลุงจะนำไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัฏฐะปุริสะ สุมาเลย อัฏฐะปุริส โอ้ มันยังอีก ก็เอาแต่เป๋นแต่หั้น เดี๋ยวนะ สุมาเนี่ยมันลง เดี๋ยว ข้างมาเกิน ไหวมาเกินเนี่ย มันจะหนัก เดี๋ยวก่อน เดี๋ยวก่อน นี่ห้องวานี่ มันจะอ่าน เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญักเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล เฮ้ย ขอยี้ สบาย เฮ้ย เอาแต่มีแต่หั้น เฮ้ย อย่างผีบ้าหั้น สุมาเด้อ เอาแต่ละ เอาแต่ละ เอ๊ะ แต่อี เอ๊ะ วันนี้เป๋นอย่างใดเนี่ย ลงสุมานะ ลงเน่อ เดี๋ยวเอาแต่ละ เอาแต่ละ สุนักขัตตัง สุมังคะลัง สุปะพะ โอ้ มันเป๋นอย่างใดเนี่ยวันนี้ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ ลงเน่อ แหม อย่างอี้ มันต้าแล้ว มันต้าเลย โอ้ เอาแล้ว ศรัทธาญาติโยมตังหลาย ต้องสุมากับป้อออกศรัทธาแต๊ๆ มันมีลุ่มมันอันใค่โหนี่นะ เอ้อ พิธีแตกหมดศรัทธา ขออภัยตวยเน่อ ขออภัยตวย อันนี้เอาแต๊ละ ปุดเบอะ ปุดเบอะเนี่ย เอาใหม่ เอาใหม่ ก็ว่าแล้วมันสูญแล้ว ลงน้ำพุกเอาดีๆ ลุ่มมันขึ้นนะ มันฟังว่าไปว่าไป กึ๊ดไปอย่างใดก็ใค่โหหื้อไหนอั้น เฮ้ย สุมาเฮ็ดแต๊ๆ อายุ วัณโณ สุขัง พลัง นะลงเน่อ เป๋นละอยู่ดีมีสุข อ่ะ อู้กั๋นไปก่อนดีกว่าเนาะ พิธีกรรมแตกหมด อ่ะ เอานี่เอาแต๊ละ อ่ะ อู้กั๋นไปเนาะ ก็ขอบุญกุศลได้สะสมมา ได้กิ๋นได้ตานวันนี้ก็ขอหื้อเฮาตังหลาย อยู่ดีมีสุขเน่อ ลงเน่อ มีบุญก้ำจูฮักษา อายุหมั้นขวัญยืน มีโจคมีชัย วันนี้ก็เป๋นวันดี เป๋นวันมังคละเนาะ วันเม็งก็สดใส วันไตก็หมดปอด เป๋นยอดมหาธนัง ก็อย่างใดก็ต๋ามก็ต้องขอขอบคุณอนุโมทนา กับอันสถานีตี้เปิ้นเปิดฮับสัญญาณไป 91.00 ของอำเภอดอยหล่อเฮา วัดปากตางเจริญก็ดี ตี้พุทธธรรมนำสุข ซึ่งก็ได้กระจายเสียงไป คู่ขนานกับตึง 96 ซึ่งก็วัดพระธาตุดอยสุเตปเนาะ เป๋นสถานีวิทยุท้องถิ่น คลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ มูลนิธิพระบรมธาตุเจ้าดอยสุเตป กราบขอบคุณในเมตตาธรรมอาจารย์อรุณ ตุปีอูเน่อ ผู้ควบคุมช่างเทคนิคเฮา ก็เกี่ยวสัญญาณไปละ แล้วก็ขอบคุณตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ของวัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาอาจารย์ด็อกเตอร์วิศวัตร เจ้าหน้าที่เปิ้นก็เกี่ยวสัญญาณไป แล้วก็แถมคืนนึ่งก็คืนพัฒนาคุณภาพชีวิต FM 92.25 เมกะเฮิรตซ์ วัดป่าแดงมหาวิหารเนาะ ส่งกระแสเสียงกระจายเสียงไปแล้ว แล้วแถมคืนนึ่ง เอา คืนนี้ก็กว้างขวางเหมือนกั๋นเน่อ ตางฝางไชยปราการแม่อาย ก็คือคืนของคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ เปิ้นออกอากาศตี้วัดพระบาทอุดม น้ำบ่อซาววาเน่อ โดยเมตตาบารมีธรรมในหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์ โดยได้รับความอนุเคราะห์จากหลวงพี่เจริญ เปิ้นได้เป๋นพระเจ้าหน้าที่ ช่างเทคนิคก็เกี่ยวสัญญาณ เชื่อมสัญญาณไป ได้เถิงหูศรัทธาญาติโยมป้อออกตังหลาย ได้ฟังกั๋นไปเนาะ ตึงใก้ตึงไก๋ ฟังกั๋นไปตั้งแต่เวลานี้เป๋นต้นไป อาตมาภาพตุ๊ลุงสนั่น ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็ได้มาเข้ารายก๋าน พบปะกับป้อออกศรัทธากั๋น เป๋นเวลาอยู่สามเจ๊า ปุธ พฤหัส ศุกร์ ปุธ พฤหัส ศุกร์อี้เนาะ โดยสลับสับเปลี่ยนกับต้านผู้อำนวยก๋าน ต้าน ผอ. เฮา ต้านพระครูอภิวัฒนวิกรม พูกแถมเจ๊านึ่งเนาะ ตี้จะได้มาปบมาปะกั๋น ฉะนั้นวันนี้ก็ได้มาปบมาปะกั๋น เอ่ยไปตางสถานี แล้วก็แถม 4 โมงก็ ก๋านถ้าเถิง 4 โมงก็ มันก็จะมีแถมหลายสถานีตี้เปิ้นจะก่อเกี่ยวสัญญาณไป ตางแม่แจ่ม ตางเมืองน่านอี้เนาะ ตุ๊ลุงก็มาอนุรักษ์วรรณกรรมคือภาษา ภาษานี่สำคัญเนาะ ศรัทธาญาติโยมตังหลาย ตี้จริงถ้าอู้ลาวก็ได้นะ แต่หลวงพ่อพระครูสาธุกิจจานันท์ ตุ๊ลุงอู้ภาษาในฟิล์มเน่อ เสียงในฟิล์ม อนุรักษ์ภาษาเฮาไว้ ภาษายองเนี่ย ถ้ายองบ่อู้แล้วใผตี้ไหนจะมาอู้เนาะ อันนั้นก็ฟังกั๋นไป ก็ตั้งใจ๋ฟังดีๆ เน่อ ซ้ำเตอก็ฟังแล้วก็ซ้ำเตอก็งงเหมือนกั๋นนะ เพราะว่าภาษายองนี่มัน เสียงมันนั่นไขแข็งไปหน่อย ก็ฟังกั๋นไป วันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนามรดกธรรมปื้นเมืองเนาะ เป๋นธรรมเกี่ยวกับบ่หื้อประมาทเนาะ บ่หื้อประมาทเกี่ยวกับในร่างก๋ายของเฮาเนี่ย คือตี้เฮาไปงานศพงานสากเนี่ย เปิ้นจะมีปริศนาธรรมหลายอย่าง บ่ว่าจะเป๋นโกมหรือว่าตะเกียงนี่ก็นี่ดี บ่ว่าจะเป๋นสังกู้สิ่งกู้อย่าง เป๋นตุงนี่ก็ดีนี่ ตุงสามหางเนี่ย นี่นะ เป๋นตี้มาตี้ไป มันเป๋นจาใด ตุงสามหางเนี่ย มันเป๋นจาใดก็ลองฟังผ่อเน่อ มรดกธรรมวันนี้นะ อาจจะกุกุมะมะไปพ่องนะ โอ้โห เสียแฮงมัน เดี๋ยวนี้มันแต๊ดก๋ำลังมาไขโหมเจ้าเนี่ย ก็เลยเยือกฮ้อนเยือกหนาว เพราะแล้วมันเป๋นจาใดบ่ฮู้นะ แต่ก็จะตั้งใจ๋เนาะ ธรรมผูกนี้ก็ เจ้าภาพก็ คือหมายความว่าเจ้าภาพร่วมกั๋น โดยเฉพาะก็อันตังแม่เพ็ญขาวเตี้ย นี่เจ้าประจ๋ำ เปิ้นก็ได้ตานน้ำตานธรรม เปิ้นอยู่ตาดจ๊างนะ ตี้เจ้าของสโลแกน สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมนั่นนะ เปิ้นจั่งโทรมา วันนี้ก็จะเป๋นสายไก่ แต่เปิ้นก็โทรมาแถมเน่อ เปิ้นแม่เพ็ญนี่ก็เปิ้นกิ๋นตานไปหาดวงวิญญาณของป้อน้อย ป้อน้อยปัน แล้วก็แม่อุ้ยเงิน จินาอิเนาะ ตี้เหล่าญาติกาของเปิ้น แล้วก็แถมอย่างนึ่ง ตุ๊ลุงก็จะเตสน์เป๋นธรรมอุทิศบุญกุศลส่งยู้ไปติดต๋ามไปตวยหาจิตตะดวงวิญญาณของน้องเอ็มเนาะ น้องเอ็มนี่เปิ้นอยู่ห้วยอ้อ เมื่อก่อนนี่เปิ้นก็ขับรถส่งนักเรียนจ๋นจบกั๋นไปเป๋นรุ่นเป๋นรุ่น เปิ้นก็เกยไปส่งตุ๊ลุงไปหั้นไปนี่ สมัยเมื่อก่อนตุ๊ลุงอยู่ตางปู๊นนะ ตุ๊ลุงก็หอมผ้าหอมหยังไป เนี่ย คนเฮานะ ศรัทธาญาติโยมจะไปประมาท เฮาฮู้กั๋น เฮาเอาดีวันเนี้ยนะ เฮาบ่ฮู้วันพูกจะเป๋นจาใด เพราะว่าวันพรุ่งนี้ไม่มีอะไรแน่นอนสักอย่าง อนิจจัง ทุกขัง อนัตตา อันนั้นก็ธรรมผูกนี้ก็ตุ๊ลุงขอยกบุญกุศลไปหาน้องเอ็มเนาะ แต่เปิ้นจะเขินศพเสียศพวันนี้ละ ตี้สุสานบ้านห้วยอ้อ อันนี้ก็จากไปโดยปัจจุบันทันด่วนเหมือนกั๋นเนาะ ธรรมตุงสามหางนะโยมเน่อ ตั้งอกตั้งใจ๋ฟังไป จะกุกุมะมะผ่องเสียงเมื่อเจ๊ามันบ่ค่อยดีเหมือนก๋างวันนะ สมาว่าโปดไข่โหไปหื้อหน่อยนะ เอาเนาะ เอาปู่จ๋ารย์อาราธนาธรรมหื้อหน่อย นิพพานัง เยนะกะลัง ลัมมัง เยนะกาสายัง ปันติโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ สังขารา อนิจจา สัพเพ สังขารา ทุกขา สัพเพ ธัมมา อนัตตาติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ตางธรรม กั๋วใจ๋กั๋วกรรมและบาป อันกาหยาบนานาประก๋าน มามวลหมู่พร้อมหน้าอยู่กระตำบุญ เปื้อหื้อหนุนเติมกำได้ล่วงล้ำภัยมาร จึงได้หื้อตานติดต่อ มีศีลก็รักษา ขอศรัทธาจุผู้อดทาอยู่ฟังไป เฮาจะไขบอกเล่าต๋ามอาจ๋ารย์เจ้าอดีตเตสนากล่าวไว้บัดนี้แลนา อันว่าตุงสามหางนั้นเล่า คนบ่าเก่าแป๋งสืบกั๋นมา มีรูปดังคนเฮาลาแต๊ไส้ มีสามหางไว้เป๋นหมาย เมื่อมีคนต๋ายกาพรากก็จักเอาศพซากไปป่าจ๊า จักมีคนถือนาไปก่อนนำตาง อันว่าตุงสามหางนี้เล่า นักปราชญ์เจ้าในอดีตากล่าวเป๋นปริศนาว่าเป๋นอนิจจัง เป๋นทุกขัง เป๋นอนัตตา ดังจักจะกล่าวแทงเปื้อหื้อแจ้งหันใส อันว่าอนิจจังนั้นใค่บอกไว้ คือหากมาได้แก่คนโลกไต ญิงจายมีรูปก๋ายเป๋นเก๊า เวทนาเล่าเป๋นสอง สัญญาป๋องติดต่อสังขารก็ตวยไป วิญญาณใค่ฮู้ขวาดรวมกั๋น อย่าอยู่นี่เล่า นักปราชญ์เจ้าเรียกว่าขันธ์ตังห้า แห่งคนโลกลาญิงจาย ว่ามีรูปก๋ายเหล่านี้ จักกล่าวจี้ไขปาน ย่อมแผ่ผันความเหงี่ยง ฮู้บิดเบี่ยงเฟือนไหว คือหากมาเป๋นไปต๋ามธรรมชาติ ใผบ่อาจหลีกเว้นไปจากเส้นกฎหมาย มีเกิดแก่เจ็บต๋ายจุผู้ เฮาว่าบ่อาจฮู้ว่าวันยามมัจจุราชไล่ต๋ามบ่ได้ขาด เหตุนั้นเฮาอย่าได้ประมาทลาสา อันว่าสังขารแห่งเฮาลานี้เล่า ประกอบไปด้วยธาตุตังสี่ ก็มีดินน้ำลมไฟ ย่อมเปลี่ยนไปต๋ามกาละเวลา คือว่าเฮาเกิดมาเมื่อก่อน ก็ยังเป๋นเด็กอ่อนน้อยๆ พ่องอ่อนอ้อยเด็กขากา แล้วว่าขึ้นใหญ่มาเป๋นหนุ่มเป๋นสาว บ่เมินบ่ยาวแต๊ เฮาก็เถิงแก่เฒ่าจรา มีเกศาผมหงอกเขี้ยวฟันออกวู่วาว เนื้อหนังก็บ่เหมือนดังเก่าเหี่ยวแห้ง หย่อนยานไปจุแห่งต๋ามตั๋ว ยามเมื่อไข้หัวก็ดูพังร้าย ป่นดีหน่ายตั๋วเก่า บ่เหมือนแต่ก่อนเก่า ยามเมื่อหนุ่มแต่ก่อน หูก็มาผ่อน หูนั้นก็มาผ่อนบ่ได้ยินถนัดถนี ลมออกคลี่อึ้งอ่าง แม้นจักเหงี่ยงหูฟังก็บ่ได้ยินถี่แจ้ง ต๋าก็มาแสงเป๋นเอา ดูมืดมัวเมาบ่เป่งปอย มาแล้วก็ยังมาอิดอ่อนม้อยหิวแรง เปียธิก็มาแฝงอยู่จะจาย ปาหื้อได้เครื่องขี่สังขารมีเป๋นดังนี้ อันนักปราชญ์จี้กล่าวไว้ว่าเป๋นอนิจจังนั้นแหละนา ดังหันมานั้นไส้ หินผาใหญ่ดอยขวาง ยังฮู้แตกม้างเปปัง ล้วนเป๋นอนิจจังเสี้ยงไขว้ ไม้น้อยใหญ่ดงดาน สิ่งมีวิญญาณบ่มีวิญญาณหลายแล ล้วนแล้วแต่เป๋นอนิจจัง ฮู้เปปังความเหงี่ยงบ่มันเตี้ยงเววน จุมหมู่คนโลกไต สัตว์น้อยใหญ่ตังหลาย เกิดเกิดต๋ายต๋ายดังนี้ พระกล่าวจี้เป๋นคาถา ว่ายังกิญจิ สมุทัยธัมมัง สัพพันตัง นิโรธธัมมัง ว่าสิ่งของอันมีในโลกไต เมื่อเกิดขึ้นได้ในเบื้องต้น หัวตี้ตั้งอยู่ดีย่อมมาแล้วก็ย่อมแปรปรวนเป๋นขจวนแตกมาง บ่เหลือค้างแตกขจาย ต้านตังหลายมวลหมู่ จงพร่ำฮู้ต๋ามธรรม เหตุดังนั้นนา พระองค์คำต๋นยศโยชน์เตสนาโผดกล่าวจี้อันว่า อันนี้แหละคือสังขาร ตั้งอยู่บ่เมินนานมาก็มาความเหงี่ยงบ่มันเตี้ยง เป๋นอนิจจัง เป๋นตุ๊กขัง จะใจ๋บ่เว้นไว้เสียคนแลนา ธ ถัดนาหุ ห่างตุงถัดไปนั้นไส้ นักปราชญ์กล่าวไว้ว่า ตุ๊กขัง พระพุทธังต๋นโยชน์โยชน์เมตต๋าโผดสอนมา ว่ามนุสสา อันว่าคนเฮานี้นา ตุ๊กข์ยามเมื่อเกิดเอาก๋ำเนิดเป๋นคนนา ตุ๊กข์ทารุณไหม้หมาดยามเมื่อมีพยาธิมาแฝง เปียทีแรงมาคอนตุ๊กข์ก็บ่ผ่อนแต๊เฮา ยามแก่เฒ่าจาราตุ๊กข์เวทนาอ้าวไหม้ ยามเมื่อใก้จักต๋าย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมีแด่เต๊อะ ตุ๊กข์แถมประก๋านนึ่งไส้ คือตุ๊กข์อ้าวไหม้เตงใจ๋ ย้อนว่าไฟกิเลสมาเป๋นเหตุปาไปปามาว่า คือมีราคะตัณหาถอยลาย และโทสะไหม้เครื่องขี่ โมหะมีมืดบอดบ่แจ้งรอดหันใส อันว่ากองไฟนี้ไส้ กั๋นเผาไหม้ยาใจ๋คนใด ย่อมเผาไปบ่ขาดนา หื้อไหม้หมาดเววา เหมือนไฟ บ่เหมือนไฟธรรมดาสักกาก มันลุกหากเป๋นเตื้อบ่ลังเลื่อเมินนาน ส่วนว่าไฟหาญกิเลสเผาจิตเจตญิงจาย หื้อร้อนหลายเหลือแหล่บ่เว้นแว่คืนวัน จักจ่องหวั่นจะใจ๋ หื้ออ้าวไหม้เครื่องขี่ ตุ๊กข์จักหนีกากาดก้อย ก็ย้อนกิเลสถอยหายหนแลนา แถมประก๋านนึ่งเฮานักปราชญ์เจ้าสอนมา ว่าคนอนาถายากไร้แอ่วว่าเตียวไต่ขอตาน อันว่าเป๋นตุ๊กข์ผ่านต่ำก้อย ตุ๊กข์จ่องห้อยเครื่องขี่ จุมคนมีกองก็มีเงินป้อถมนา กั๋วโจ๋รมาลักจ่องเอาไว้จ่องไปใน ก็กั๋วไฟจักไหม้ จักหลับได้ยินยากก็มาเป๋นตุ๊กข์หากตวยมา คนอนาถานั้นเฮาว่าคนมั่งเต้าถมทองก็มาเป๋นตุ๊กข์กองอันใหญ่ ตุ๊กข์อ้าวไหม้เสมอกั๋นแลนา แถมประก๋านนึ่งไส้ คนโลกใต้สงสาร มีอุปาทานยึดมั่นว่าอันนี้อันนั้นก็เป๋นของกู บ่พิจารณาดูสันทีหื้อแม่นตี้กองดี ตุ๊กข์ย่อมมีมาก่อหื้อป้านป้อเต็งใจ๋ ก๋านเน่งในกึ๊ดไว้ป้อยมาบ่ได้ดังหวัง ตุ๊กข์ปาปังไหม้เดือดเตียนย่อมมาเกิดตวยมา มียศถาศักดิ์ใหญ่กั๋วจักได้สู่หายสูญก็มี มีลาภหนุนหลายหลากกั๋วจักพรากไกลกา คนนินทาว่าร้ายก็มาเป๋นตุ๊กข์ป้ายมาปาน แถมประก๋านนึ่งเฮานักปราชญ์เจ้าเตสนาว่า จุมตุ๊กขานั้นไส้จักเกิดได้มีมาย้อนปัญจขันธาตังห้า แห่งคนโลกลาโลกา ปัญจขันธานั้นเฮาหากเป๋นเก๊าตุ๊กขี กั๋นว่าบ่มีขันธ์ห้า ตุ๊กข์ก็พรากนานีหาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ขียา ดังนักปราชญ์จ๋ากล่าวไว้ เปื้อหื้อได้จ๋ำหมาย ว่าสังขารตังหลายบ่มั่นเตี้ยง ฮู้ความเงี่ยงเปปัง เป๋นอนิจจัง เป๋นตุ๊กขังอยู่จะใจ๋นั้นแลนา ทันตาหังตุงถัดไปนั้นไส้ เป๋นปริศนาไว้ว่า สัพเพธัมมาอนัตตา อันว่าธรรมตังหลายเป๋นอนัตตา อันว่าปัญจขันธาตังห้า แห่งคนโลกละสงสาร เป๋นตั๋วก่อตั้ง เป๋นตั๋วก๋านก่อตั้งหื้อตุ๊กข์ถังตวยมา รูปเปตายาแยก ฮู้มั่งแต่ขจาย อันละว่ารูปก๋ายแห่งเฮานี้ เฮาบ่ใจ้ของเฮาแต๊ เตี้ยงแต๊สัจจะแน่เป๋นทรา หากยืมเปิ้นมาเป๋นเตื้อ ใจ๊เป๋นเมื่อเป๋นคราว บ่เมินยาวสักกา ก็จักพรากม้วยมางมา บ่เหลือค้างอันใด เป๋นขี้เถ้าไปลงสู่ดิน สูญทรายหินต่ำไต้ บ่เว้นไว้ญิงจาย เตี้ยนย่อมต๋ายจุผู้ บ่เว้นกู้เสียคน ย้อนอัตตาต๋นบ่ใจ้ตั๋วเก่า แม้นว่าจักบังคับเล่าสันใด ก็บ่เป๋นไปดังกึ๊ดไว้ บังคับบ่ได้ดีหลี ดังบาลีกล่าวไว้ ยัง ทุกขัง ทานัตตา ดังนี้เป๋นต้นว่า ตุ๊กขังหลายแล เป๋นอนัตตาแต๊ดีหลี ดังรูปก๋ายเฮามีนี้ เฮาบ่หื้อมันแก่มันเฒ่า จาราก็บ่หื้อเป๋นพยาธิมาถูกต้องในแห่งห้องอินทรีย์ จักหนาวร้อนมีนั้นไซร้ ก็ห้ามบ่ได้สันใดสักกา จักกาไกลกลาพรากต๋ามมัน หากกฎหมายต้านตังหลาย จุผู้จุ่งพร่ำฮู้ต๋ามธรรมนะ ฟังแล้วจ๋ำจื้อไว้ เอาเป๋นไม้ไต้น้ำตาง ว่าตุงสามหางนั้น เหล่านักปราชญ์เจ้าในอดีตากล่าวเป๋นปริศนา ว่าเป๋นอนิจจัง เป๋นตุ๊กขัง เป๋นอนัตตา อนิจจังนั้นนา บ่มั่นบ่เตี้ยงมานะ ตุ๊กขังนั้นก็เป๋นตุ๊กข์นักหนา อนัตตาแต้มเฮาบ่ว่า ก๋ายานี้เฮาบ่ใจ้ของเฮา บ่ใจ้ของเขาสักกาก ต๋ามมันหากปาไป บ่มีใผแต๊ใส่ บังคับมันบ่ได้เป๋นตาลา ตัสมาเหตุนั้นนา ศรัทธามวลหมู่อย่าได้นับอยู่นับกิ๋น หื้อมีศีลห้าแปด หื้อหมั่นกดแขวดตวยไป เปื้อได้เป๋นปัจจัยเติมกำ หื้อได้ล่วงล้ำเครื่องขี กั๋นต๋ายหนีกล้าพรากดับจิตจากเมืองคน หื้อได้เอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์ สุขนิรันดร์จื้นจ้อยดังใฝ่ห้อยผาถนา ขอศรัทธามวลหมู่กั๋วถ้วนหน้ากู้ยิ่งใจ๋ สุขสบายเตี้ยงเต้าตุ๊กค่ำเจ๊าสวัสดีแด่เต๊อะ นิฏฐิตัง กิริยาสังวรรณนาวิเศษจาห้องเหตุ กล่าวยังปริศนาธรรมตุงสามหาง ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปละ ศรัทธาญาติโยมตังหลาย ก็จะเป๋นกุกุมะมะไปพ่อง เสียงเมื่อเจ๊ามันจะเสียงโหลงนะเนาะ มันเหมือนเสียงก๋างวันเนาะ ตุงสามหางนี่เปิ้นเป๋นปริศนาธรรมอะ ท่านพ่องก็ถามอะ อัน ลุง อันตุงสามหางนี่เปิ้นแปลว่าหยัง ก็พระพุทธ พระธรรม พระเจ้า พระสงฆ์นะกะ อันก็ว่าได้เหมือนกั๋นนะเนาะ แต่ว่าเปิ้นว่ามันเป๋นอนิจจัง ทุกขัง อนัตตา ว่าก๋องตุ๊กข์สามอย่างนี่นะ อนิจจังหมายถึงมันเตี้ยง ทุกขังก็เป๋นตุ๊กข์ อนัตตาก็บ่ใจ้ตั๋วต๋นนะ อย่างในธรรมเปิ้นว่าน่ะเนาะ คนเฮาเกิดมานี่บังคับบ่ได้ลูก เนาะ บ่หื้อเกิด บ่หื้อแก่ บ่หื้อเจ็บ บ่หื้อต๋าย ก็บังคับมันบ่ได้ แสมพ่องว่า ถ้าขอเกิดมาจาติเดียวเตื้อนะ จาติหน้าตึงเกิด ใผว่าสักเตื้อ คนเฮาต๋ายแล้วต้องเกิดหมดอะเนาะ เกิดมาใจ๊กรรมเนาะ ฉะนั้นแล้วเนี่ย ศรัทธาญาติโยมตังหลาย คนเฮานี่ มันเป๋นอย่างเนี่ย ทุกขังอนัตตา อนิจจัง ทุกขัง อนัตตา ตึงบ่เตี้ยงสักอย่าง ใผว่าเฮาจะอยู่เมินเหิงเมินนาน เป๋นร้อยปี๋ปันปี๋ มันมีแล้วจะอยู่เป๋นอมตะนะ อย่างตุ๊ลุงว่าน่ะ คนเฮานี่มันบ่แน่ เปิ้นว่าอายุของคนเฮานี่ บางพ่องก็ว่า บางพ่องก็อายุสั้น บางคนก็อายุหมั้นยืนยาว บางคนก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ ป้อยต๋ายไปก็มี พ่องก็เป๋นอย่างฟ้าแมบยามเดียวก็มี เยียะ พ่องก็อายุจุนกุ้มเฒ่าเต้าต๋ายไปนะ มันก็เหมือนโกม เหมือนเตน ตี้มันจะดับก๋างหาวก็มี สำพ่องก็ไปประสบอุปัตวเหตุนะ เหตุตี้มันว่า เปิ้นว่าลงกรรม ต๋ายลงกรรมไปก่อน ก่อนวัยอันควรก็มีนะ พ่องก็อยู่จ๋นเถิงกุ้มเฒ่าเต้าต๋าย อายุ 70 80 90 ก็มีเนาะ ฉะนั้นก็ไปอัน ไปยึดมั่นถือมั่นว่าในต๋ามเปิ้นว่านะ ว่าอันนี้ก็เป๋นของกู อันนี้ก็เป๋นของกูอี้นะ เปิ้นก็ว่าเปิ้นหื้อยึดมั่นถือมั่น หื้อหมั่นกิ๋นหมั่นตานไปใจ๋ๆ เน่ออี้นะ หมั่นกิ๋นหมั่นตานไป ฉะนั้นก็ธรรมพวกนี้ก็ขอยกยอดไปส่งไปเติมไปแถมหื้อกับน้องเอ็มเนาะ แม่นว่าไปสิงสถิตอยู่ตี้ไหนก็ต๋าม ขอบุญกุศลไปฮอดไปเถิงไปเติมไปตาน หื้อได้สู่สัมปรายภพในภพตี้อันสมควร หรือว่าเป๋นภพตี้อยู่สู่สวงสวรรค์เน่อเนาะ แล้วก็แม่เพ็ญโตย แม่เพ็ญเปิ้นก็อันจัดตานธรรมไปหาป้อหาแม่ ญาติกาวงศาพี่น้อง ตลอดเถิงใผก็ต๋าม ตี้จัดตานธรรม อันนี้ก็ผาถนาเอาเนาะ ศรัทธาเนาะ ผาถนาเอา ขอบุญนี่ไปฮอดเถิงเติงตัน หื้อเขาเจ้าตังหลายได้กิ๋นได้บริโภค เป๋นข้าวติ๊บน้ำติ๊บ ป๊นเสียจากตี้ยาก ปากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี เอาปอนหื้อกำนึ่งก่อนเนาะ ปอนธรรมนะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาปอนกล่อมๆ ไว้ก่อนเนาะ เนี่ย คนเฮาอยู่กั๋นนี่มันจะแน่นอน คนเฮานี่แต่ว่าดำเนินชีวิตนี่ไปกั๋นอย่างแน่นอน ไปกั๋นอย่างแน่นอน ต้องประกอบสัมมาอาชีวะ อาชีพชอบ เปิ้นก็ผ่อเฮาในโลกเฮานี่ก็คืออันเป๋นครอบคลุมหมดอะ นะ โลกคือโรงละครโรงใหญ่ ตี้ทุกท่านเนี่ยมีบทบาทเป๋นตั๋วละครเหมือนกั๋นหมด บางพ่องก็แสดงเป๋นป้อเป๋นแม่ เป๋นตุ๊เจ้า เป๋นปู่จารย์นี่กั๋นเนาะ แต่ว่าอันนี้เป๋นละครชีวิตจริงนะ บ่ใจ้ว่าละครมายาตี้บนโฮงอีเก้ บนโรงละคร เอามาฟังป้อครูสมบูรณ์ กันทปา เปิ้นฮ้องเพลง โลกนี้คือละคร ก็เป๋นต๋าดีม่วนซึ้งอกซึ้งใจ๋ คุณพ่อเปิ้นฮ้องเพลงม่วน ฉะนั้นเนี่ย ญาติโยมตังหลาย เฮาเป๋นตั๋วละครเหมือนกั๋นหมด แต่ก็อันเป๋นตั๋วละครตั๋วตี้ดีจะไปเป๋นตั๋วโกงเนาะ ไปเป๋นตั๋วโกงก็ขอหมั่นสร้างคุณงามความดี คนเฮาต๋ายไปแล้วบ่ได้หยังไปสักอย่าง ถ้าเป๋นคนตุ๊กข์คนรวยคนจ๋นหยังก็ต๋าม ต๋ายไปแล้วก็โหเป๋งเดียวกั๋นหมด บ่ได้เอาเข้าของสัมปติสมบัติแม้แต่เปียงหิ้นนี่ก็บ่ได้เอาไป เอามาคนเดียวก็ไปคนเดียวนะเนาะ บ่ได้เอาหยังไปสักอย่าง เปิ้นว่าไปเถิงป่าจ๊าแล้วเป๋นเรื่องของเจ้าหน้าตี้ดูแลศพไว้นำก่อน เปิ้นว่าสัปเหร่อเนาะ แต่เปิ้นว่าละเดี๋ยวนี้นะ สัปเหร่อนี่นะ เปิ้นว่าผู้ดูแลศพอี้เหรอ ผู้จัดก๋าน อันนี้ผู้ตี้จะทำอย่างอี้นี่หายากเนาะ ศรัทธาเนาะ อย่างตุ๊ลุงนี่ เมื่อก่อนนี่เป๋นอันน้อยเนาะ ตึงไปยื้อสักเตื้อเนาะ ก็มันติดต๋าเองอะ บ่าเดี่ยวนี้ปะโต เอา ใผใค่ผ่อหน้า อันเป๋นครั้งสุดท้าย ละอ่อนเนี่ยปะโต มุ่นตุ่มหลูหกไปโลโล ไปผ่อไปก่อยกั๋นก่อนเฮานี่ กั๋วมันติดต๋านี่ อันนั้นนี่ ผู้ดูแลศพสัปเหร่อนี่เปิ้นจะใจ๋ใส่ดูแล เฮาก็ผ่อเปิ้น ปิ้นนั่นเปิ้นเรียกว่าหยังก่อ ปิ้นมรณสตินะ ปิ้นพิจารณา ปิ้นอสุภะนะ มันแน่นอนสักอย่างศรัทธา อย่างร่างก๋ายของเฮาเนี่ย แม้แต่ร่างก๋ายของเฮาเปิ้นยังเอาไปเผา เผาผีจี่กระดูกบนเชิงตะกอนนั่น เชิงตะกอนตี้นอนตี้สุดท้าย สู่เชิงตะกอนหมดเนาะ เพลงเปิ้นก็มีนะ เพลงสัปเหร่อนี่นะ แต่บึดก่อนพักเบรกตุ๊ลุงจะเปิดหื้อฟังนะ เดี๋ยวตุ๊ลุงวันนี้มันเต็มร้อยนะ มันมาโปดไข่โฮไว้หน่อยนะนี่ มันเสียว่าอั้นนะ ตุ๊ลุงนี่มันอย่างผีบ้าเนาะ ก็มันโปดแล้วมันมีลุมมันนะ คันไข่โฮมันมีลุมมันนะ ก็มันลุมมันเสียงมันตึมย่างเฮ้ย เฮ้ย เจ้านี่นี่ โอ้ ใค่หน้าใค่ต๋าแต๊ๆ คันเวลาไห้เท่านั้น ตุ๊ลุงก็เป๋นคนขี้อายเจ้าน้ำต๋าเหมือนกั๋นเนาะ ยามเมื่อแม่ตุ๊ลุงต๋ายนะ โอ้ เปิ้นจุดักก็ได้ มันขึ้นมามึกมึกหอ ตี้หอตี้เฮือนได้ก็บ่ไห้ก่อนนะ มันไปไห้เอาป่าเหี่ยวปู้นน่ะ โปดโต้ เปิ้นจิบ่าไฟหล่อเข้าปราสาทเอาแล้ว มันขึ้นมาเมื่อเป๋นตี้อายปู้นน่ะ บิดหน้าเข้าฝาปู้น นอนแต่ ก็เดี๋ยวตุ๊ลุงจะพักเบรกสักกำก่อนเน่อ เดี๋ยวตุ๊ลุงกิ๋นน้ำสักกำก่อนเน่อ ไปไหน คืนไปไหนเต๊อะเน่อ ศรัทธาฟังเพลง เพลงนี้ก่อนเนาะ สัปเหร่อ ประจวบ จำปาทอง คนเรามีกรรมเหมือนคำพุทธภาษิต ว่าเกิดมาใช้หนี้ชีวิตลิขิต ไปตามบาปกรรมสร้างมา เกิดมาเป็นคนบ้างดีบ้างจนเป็นธรรมดา เหมือนเป็นสัญญา โลกเรานี้นาเปรียบโรงละคร เกิดมาทุกคน ไม่พ้นที่เชิงตะกอน เหลือตัวล่อนจ้อน ที่หลับที่นอนเหมือนกันคือโลง คนเรามีกรรมต้องทำกุศลไว้บ้าง เพื่อแบ่งเบาหนี้บาปตามล้าง คิดสร้างแต่บุญเป็นทุนเชื่อมโยง อย่าหยิบอย่าฉวยหาทางร่ำรวยด้วยการกินโกง แม้นตายเข้าโลง บาปกรรมเพราะโกงติดตามเรื่อยไป ถึงเป็นเศรษฐี มั่งมีเงินทองเพียงใด หมดลมแล้วไม่อาจนำเงินไปได้เลยสักคน เวรกรรมตามทัน เห็นกันด้วยตาก็บ่อย เข้าอยู่ในคุกไม่ใช่น้อย ไม่ค่อยจดจำในความทุกข์ทน สวรรค์ในอกและมีนรกในดวงกมล ขอเตือนทุกคน ว่ามีหรือจนไม่เห็นสำคัญ หมดลมหายใจ แล้วไปนอนเรียงเคียงกัน ที่ป่าช้านั้น ไม่พ้นมือฉันพวกสัปเหร่อ รกหื้อหน่อยนึ่ง จิบน้ำ แล้วก็เตียวไปเตียวมา ยืดเส้นยืดสายหื้อหน่อยนึ่ง ตั้งสติแถมใหม่เนาะ ตั้งสติแถมใหม่ พอดีต๋อนพักเบรกนั้นก็เมตตาบารมีธรรมหลวงพ่อ หลวงพ่อบุญปั๋นนะ วัดแม่โป่ง หลวงพ่อเปิ้นก็หื้อสติมาเนาะ หื้อข้อคิดว่าตั้งสติเน่อ ตุ๊ลุงตั้งสติดีๆ เนี่ย ลมผีบ้านี่มันตึงอั้นเนาะ มันตึงขี้ไข้หัว แต่ไม่เป๋นลมผีบ้าหมูเน่อนะ ขอบคุณหลวงพ่อหลายๆ เน่อ ตี้เปิ้นเตือนสติ หื้อตั้งสติ ก็แต่เจ๊านี่ก็ฟิวส์ปุ๊ดไปหน่อย ก็บ่เป๋นหยังอะเนาะ ลุ่มมันขึ้น ต๋อนนี้ก็ตั้งอกตั้งใจ๋ใหม่ โอ้ ก็จะตักตายไปก่อนเนาะ ก็แถม 57 แถม 3 นาที เดี๋ยวก่อนเน่อ อันนี้เปิ้นจะว่าจะหื้อเนี่ย วิทยุมันดังจ๊ะ เจริญปอน ไหว้สาเจ้า โอ้ บ้านขว้างอะ เจ้า เจ้า เอ้ย แม่ สายดี ฮะ สายตี้นึ่งอยู่ไหน ฮะ ได้สายตี้นึ่งเหมือนกั๋น สายตี้นึ่งเนาะ เจ้า เจ้า แม่ฟังเจ้าแล้วกา เออ เปิ้นเตนมนต์น่ะ ธรรม เจ้า ตุงสามหางว่ะ แน่ แล้วก็ฟ้องกับว่า โอ้ ธรรม ได้ยิน ฮะ ได้ยินเห็นเดี๋ยวนี้อ่ะ ตุงสามหางอ่ะ เออ มีมึนแล้วกา ธรรมเก่าเหมือนกั๋นน่ะ เจ้า เออ อันเป๋นอนิจจัง ทุกขัง อนัตตานี่กาแม่ เจ้า ฟังไปก่อนเนาะ ฟังไปเรื่อยๆ เน่อ เจ้า โอ้ สาธุ สาธุ เจ้า ยินดีกับ เจ้า แม่ๆ เน่อ ก็อันนี้เปิ้นอยู่บ้านขว้าง ก็เดี๋ยวก่อนเน่อ ตุ๊ลุงอู้ไว้ก่อนเนาะ ฉะนั้นนี่ญาติโยมตังหลาย อนิจจัง ทุกขัง อนัตตา เป๋นเรื่องตี้บ่หมั้นเตง บ่เตงแต๊แน่นอน จาติ จรา พยาธิ มรณะ เกิดแก่เจ็บต๋ายเนี่ย มันมีเหมือนกั๋นหมดเนาะ คนเฮา บ่ว่าหยัง เปิ้นว่าชีวิตที่มีวิญญาณและไม่มีวิญญาณ สังขารเนาะ สังขารเนี่ยเปิ้นว่า อนุปาทินนกะสังขาร อุปาทินนกะสังขาร และอนุปาทินนกะสังขาร คือสังขารตี้มีวิญญาณครอง และมันมีวิญญาณครอง สังขารตี้มีวิญญาณครองก็คนเฮานี่กาเนาะ สัตว์สิ่งหิ่งห้อยตี้มันเป๋นนกเป๋นหนูบินไปได้ อันนี้เป๋นสังขารตี้มีวิญญาณครอง คนเฮานี่คันมีหัวใจ๋เต้นตึกๆๆ อยู่นะ เตียวไปไหนมาไหนได้ มันประกอบด้วยธาตุสี่เฮานี่นะ ดิน น้ำ ไฟ ลม มาประชุมเป๋นร่างก๋ายของเฮาเนี่ย ลองกั๋นถ้าว่ามันมีอันนี้กั๋นเนาะ ก็มันมีธาตุสี่ ธาตุสี่ สี่อย่างนี่นะ ดิน น้ำ ไฟ ลมนี่นะ คันมันสามัคคีกั๋นนะ คันว่าธาตุลมบ่มีแล้ว เฮาบ่มีลมหายใจ๋เนาะ ก็เดี๋ยวจะมาอู้เรื่องงานธาตุสี่นี่นะ มันเป๋นจาใดก็เดี๋ยวจะเอามาอู้ผ่อก่อน มันธาตุสี่ ธาตุน้ำมีเต้าใด ธาตุลมมีเต้าใด ธาตุนั้นธาตุนี้มีเต้าใดนะเนาะ อันนั้นมันประกอบด้วยธาตุสี่ คนเฮานี่จะเตียวไปไหนมาได้ อันนี้เป๋นเรียกว่า อุปาทินนกะสังขาร คือสังขารตี้มีวิญญาณครอง แล้วก็ตี้สังขารตี้มีวิญญาณครองลอ อนุปาทินนกะสังขาร ก็คือเป๋นดอยก้านี่ ดอยก็บ่แน่นอนนะ มันยังสไลด์อยู่อะเนาะ ดินสไลด์ก้าดอย เขาหินผา เฮือนเฮานี่ก็เหมือนกั๋นนี่ หันเป๋นรูปธรรม แต่มันมีวิญญาณครอง มันก็ลุก็ปังเหมือนกั๋น นี่ มันลุมันปังเหมือนกั๋น บ้านเดิน หอเฮือนเดินดาวเฮา เมินไปเมินไป มันก็สังขาร มันก็ร่วงโรย เปิ้นบอกว่า มันลุมันปัง ปลวกกิ๋นพ่องก้า มอดจี่พ่องก้าเนาะ เป๋นเฮือนใหม่เนาะ แม้แต่ว่าสังขารตี้มีวิญญาณครอง มันก็ตึงอยู่บ่ได้ น้ำดินหินผา น้ำมันติ่มนั่นน่ะเนาะ มันยังแห้งเอี้ย เนี่ย มันยังแน่ ดินก็เหมือนกั๋น โอ้ อันนี้ดินนะ ตี้ตุงตี้นาแล้วนี่ แถมหน่อย เออ มันเป๋นตี้น้ำไปเฮอะ น้ำมาโถมไปเฮ บ่าหินนี่ก็ก้อนจั๊ดใหญ่ ผานี่ก้อนจั๊ดใหญ่ เออ เอาไปเอามาเปิ้นไปบุบไปสังเฮ เอาไปเป๋นหินขาวหินคุกเฮน่ะ เปิ้นไประเบิดเฮอะ ดอยก็เหมือนกั๋นน่ะ น้ำดินหินผา มันก็บ่คงทนแน่นอน มันก็ทะลุปุปังไปต๋ามกาลเวลา จีวิตคนเฮาก็เหมือนกั๋น เกิดแก่เจ็บต๋ายนี่ มันก็เป๋นอย่างอี้นะ เวลาเฮาหนุ่มเฮาแน่น แก่เฒ่าสะเลแก่ชรามา อย่างวันนั้นได้ยินพระน้อยกับใผเนี่ย เปิ้นเตสน์ธรรม เปิ้นส่งจดหมายมาเป๋นฉบับฉบับเนี่ย เปิ้นเอาเหน็บไว้สองข้าน่ะ เหน็บไว้สองข้า ฮู้จักกั๋นละอ่อนน่ะเนาะ สองข้า สองข้านี่ ถ้าว่าไปก็อันบุญหลังคาก็โหเฮาเนี่ยนี้ ผมโหเฮาเกยดกดำก็หงอกไปอะกะเนาะ เอาไปเหน็บตี้ประตู๋ก็คือหู หูเฮาตี้เกยได้ยินถนัดถนี ถนัดถนี อย่างว่าอันเฮาเอาไปแก๋งเหมือนเนาะ ไอ้เฮือนไหนเนี่ย ขึ้นฮ้องไอ้เฮือนไหนวะ มันหูมันฟังไป มันกู้เตินนี่ได้ยินถี่กะ เขาก็หูมันอึงอ่างมา อันนี้ก็แน่นอนละ เอาไปเหน็บตี้หน้าต่าง เอาไปไว้ตี้ต๋าอี้เนาะ ต๋าก็ โอ้ ผ่ออันใดก็ตึงจะถนัดถนีเหมือนกั๋นน่ะ อย่างตุ๊ลุงจะเตสน์ธรรมต้องใส่แว่นต๋ากั๋นโด กำใส่แว่นต๋านี่บ่หันนะ ศรัทธาญาติโยมตังหลาย ก่อนๆ นี่ว่าเปิ้น ก่อนนี่ หันเปิ้นอ่านหนังสือก็ใส่แว่นต๋า ไปใส่มันอยู่ไหนเนี่ย เอาเข้ามันก็มาฮู้กับตั๋วเก่านี่เอา มันเป๋นสายต๋าตี้มันโมพาโมไป เฮาก็ต้องใส่แว่นต๋าเนี่ยลงเน่อ ใส่แว่นต๋าก็หันถี่หันแจ้งนะ เนี่ยเปิ้นว่า อันมันคบไปต๋ามนั่นน่ะนะ อย่างหัวเข่าแข้งขาก็เหมือนกั๋น หมาปู่พราหมณ์คบอะ เปิ้นว่า หมาปู่พราหมณ์คบเนี่ย คบตี้ไหน ก็คบแข้งคบขา คบหัวเข่า ตี้จริงนี่ ธรรมจูจก จูจกเนี่ยนะ มันจะใผก็คือได้แก่ตั๋วคนเฮาเนี่ยนะ เหมือนกับปู่พราหมณ์อะ มันได้เมียงามคือนางอมิตตา นางอมิตตานี่ก็คือได้แก่ตั๋วกิเลส ปู่พราหมณ์ หมาปู่พราหมณ์ 32 ตั๋วก็คือได้แก่อันโสโครกในร่างกายเฮานะ มีอโสโครกในร่างกายของเฮาเนี่ย มีอันนี้กะ เกศาก้ามหยังกะเนี่ย เวลาเฮาเจ็บหัวเข่าก็หมาปู่พราหมณ์คบหัวเข่า เจ็บแข้งก็หมาปู่พราหมณ์คบแข้ง หมาปู่พราหมณ์คบเฮาแงบๆ แบบเดียวเนี่ย มันต๋าโมก็คบต๋า หูบ่ดีก็คบหู นี่ หมาปู่พราหมณ์นี่นะ เปิ้นปริศนาธรรมตังมวล เปิ้นฟังอันตุ๊เจ้าครูบาอาจ๋ารย์เปิ้นเล่าก็เป๋นตี้โมนั่นแหละ หมาปู่พราหมณ์นี่นะ เปิ้นลำดับหมาปู่พราหมณ์นะ โอ้ วันนั้นได้ยินเสียงอาจ๋ารย์ พระอาจ๋ารย์ออหลักเปิ้นเตสน์เป๋นตี้โม หมาเปิ้นหลายเน่อ ว่าแถมได้ยินอานิสงส์อันคุณ หยังก็คุณสมบัติของหมาเนี่ย ของอาจ๋ารย์ครูบา ครูบาวัดเนี่ย วัดนั้นในวังอะ เปิ้นอู้เรื่องหมาเนี่ย โอ้ หมานี่อยู่ง่ายกิ๋นง่าย อี้แต๊กะ เออ เฮาก็มีชีวิต ชีวิตกับหมานี่ฮู้คุณฮู้บุญเนาะ ฮู้บุญฮู้คุณ ก่อนนี้ลุงก็มีหมาล่อ หมาล่อกั๋นมันงอกๆ ตังหลายนี่มันผิดอันนี้ ขาวอกโฟนี่ ฉะนั้นหมาปู่พราหมณ์มันไล่คบเฮาเน่อ อันเดียวลำดับหมาผ่อนะ ตั๋วนึ่งจื้อมันว่าปู้ตาบ มันจังซุบสับจอมลอย ตั๋วนึ่งจื้อว่าปู้ดำมอย ปกหางลั่นคางดังไป ปะป่าเจียงรอย ตี้ตั๋วนึ่งจื้อว่าไอ้คนยีซ้อมซ้อ มันจังห่มลอคบเสือ ตั๋วนึ่งจื้อว่าปู้คำเครือ คบหยาบกั๋นมันกั๋นกาบ ตึงบ่สวะตึงบ่วาง เอาพระง้างกางจึงจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก หันยาจกบ่ได้ไล่ตันใจ๋ ตั๋วนึ่งจื้อว่าบ่าดาวเสด็จลงป่าได้ 7 วัน มันก็ยังผันคืนมารอด ตั๋วนึ่งจื้อว่าปู้ดำปอตาแหวน เห่าเสียงแข็งปานดังฟ้าผ่า ก้องตกม่อนแดนดง ตั๋วนึ่งจื้อว่าไอ้ด่างหางแดง เจ้ามันฮักมันแปงผูกไว้มา ตั๋วนี้มันใจ๊ได้กู้อันอันเนี่ย ตี๋น หยังก็ได้ใจ๊ได้กู้อันอัน โอ้ ใค่ลืมไปแล้วเน่อ ศรัทธาเน่อ ก่อนนี้ได้กำปากเลยนั่นน่ะ อันลอกเอาจากอันตุ๊ลุงทองมานะ เออ มันเป๋นอัน ปริศนาธรรมนะ หมาปู่พราหมณ์ก็ดี มันจังก็ดี เป๋นปริศนา เปิ้นว่าเฮือนสี่เสาปู่พราหมณ์นี่ เปิ้นเอาไม้เปาหนุ่มก็เนี่ย เปิ้นจะลำดับลำดาหมด มันจะมีหมดเนาะ นะ นี่ก็คืออนิจจัง ทุกขัง อนัตตาเน่อ ศรัทธาญาติโยม มันเป๋นของตี้บ่แน่บ่นอน คนเฮานี่เกิดมาแล้ว คนเฮามนุษย์เกิดเกิดต๋ายต๋าย จีวิตวางวายเหมือนกั๋นจู้ผู้ ยากดีมีจ๋นคนในโลกหล้า ป้อยหลับต๋าไปผิวๆ เต๋มทีเขาก็เอาไม้งิ้วมาแป๋ง ตูบน้อยตานเติงเนี่ย โอกาสหยาดน้ำนาบุญลอดเถิง หากมาดูเปิงจัดสมน้ำหน้า อี้นะ เปิ้นว่านะ ยามเมื่อเป๋นคนปากแฮงแก่งกล้า จักกิ๋นตานนายยากล้ำ นี่ กิ๋นตานนี่แต่ไปจะ ไปอัน เปิ้นว่ากิ๋นตานไปใจ๋ๆ ลุงเนาะ กิ๋นตานไปใจ๋ๆ อ่ะ ต๋อนนี้ไปก็จะมาอู้เถิงเรื่องอันของ เนี่ยกะ เรื่องอันธาตุสี่ บ่ใจ้ตรากิเลนนะ ธาตุสี่นี่มันมีหยังพ่องไอ้นะ เปิ้นก็มีไว้เหมือนกั๋นนะ ในธรรมเปิ้นก็ตึงบอกไว้นะ ศรัทธาคนเฮานี่จะอยู่ได้โดยธาตุสี่ร่างก๋ายเนี่ย เปิ้นจะมีเป๋นก๋องเป๋นก๋องเนาะ หื้อพิจารณาร่างก๋ายเนี่ย คือกองดิน กองน้ำ กองไฟ กองลม มันมีหยังพ่อง เปิ้นว่ากองดินนี่มันมีหยังพ่อง คือปฐวีกายะ คือกองตี้มีดินหนักนะ หรือธาตุดินน่ะนะ ศรัทธาอู้ง่ายธาตุดิน มี 20 อย่างกั๋นว่าดู อย่างเฮาสวดกรรมฐานนะกะเนาะ มีหนึ่งผม สองขน สามเล็บ สี่ฟัน ห้าหนัง เนี่ย เกสา โลมา นาคา ทันตา ตะโจ น่ะนะ หกเนื้อ เจ็ดเอ็น แปดกระดูก เก้าเยื่อกระดูก ดู 10 ไต 11 หัวใจ๋ 12 ตับ 13 พังผืด นี่ 14 ม้าม 15 ปอด 16 ไส้ใหญ่ 17 ไส้น้อย 18 อาหารใหม่ 19 อาหารเก่า นี่ อาหารใหม่ อาหารเก่า 20 มันสมอง ดู มี 20 ก๋องกั๋นนะ 20 อย่างกั๋นนะ เนี่ย ธาตุดินเนี่ย ปฐวีธาตุ มี 21 แล้วก็ธาตุน้ำเหรอ ธาตุน้ำคือมีหลาย 12 นะ อาโปธาตุ เรียกว่าอาโปกายะ ก็คือธาตุน้ำ น้ำมีนักเน่อ มีหยังพ่อง หนึ่ง น้ำดี สอง น้ำเสลด สาม น้ำหนอง สี่ น้ำเลือด ห้า น้ำเหื่อน้ำไคเฮานี่กะ หก น้ำมันข้น เจ็ด น้ำต๋า แปด น้ำเหลือง เก้า น้ำลาย 10 น้ำมูก 11 น้ำไขข้อ 12 น้ำมูตร คือน้ำปัสสาวะนี่นะ เนี่ย มี 12 ก่อนนะศรัทธา อันนี้เป๋นธาตุน้ำ อาโปธาตุ ธาตุไฟแล้วเป๋นธาตุหยัง เตโจเน่อ บ่ใจ้เตโจยาโมนะ เตโจธาตุ เตโชกายะ ก็คือธาตุตี้มีไฟหนัก มีเต้าใด มีสี่ก็แต่เฮ้ย ธาตุไฟมีสี่ มีหยังพ่อง หนึ่ง ไฟตี้ทำหื้อร่างก๋ายเฮาอบอุ่น เฮานี่มีไฟนะศรัทธา เนี่ยเปิ้นว่าไฟแรงสูง ไฟ เฮามีไฟ มีธาตุ มันอบอุ่นดู อบอุ่น ร่างก๋ายเฮาต้องมีไฟอยู่ อ้าว สอง ไฟย่อยอาหาร นี่ ไฟย่อยอาหาร สาม ไฟตี้ทำหื้อเฮาได้แก่ได้เฒ่า โอ้ ไฟนี่นาแก่เนี่ย เฮาตึงวันนี้ก็โดนไฟไหม้นะศรัทธา อย่างตุ๊ลุงว่าน่ะ ตุ๊ลุงอุ๋ยเนี่ยมันก็ไหม้มาผับ ผับ ผับนา แม่หลวงเขานอนยังก็ไหม้อยู่ ผับ ผับ ไฟตี้ว่านี่ก็คือไฟเปียธิ ไฟจรานะ ไฟเฒ่าไฟแก่เนี่ยมันเผาผลาญเฮาตึงวันตึงวันอะ ไฟเปียธิ ไฟจรานี่นะ ว่าเดือนจะออกหรือว่าเดือนจะดับ บ่ากลางค่ำบ่ากลางคืนมันไหม้เฮาตึงวันตึงวัน กว่าพักก๋านกาลเวลาเนี่ยมันไหม้เฮาไปติ๊กๆ อะเนาะ อันนี้ไฟทำหื้อแก่ชรา สี่ ไฟทำหื้อได้ป่วยได้ไข้ นี่ ไฟป่วยไฟไข้ก็มีนะ ศรัทธาญาติโยมตังหลาย มันเจ็บป่วยเมื่อยไข้ หนาวเย็นเป๋นอุ่นหยังนี่มันมีประสบพบเจอเหมือนกั๋นหมด เปียธินี่นะ เจ็บป่วยเมื่อยไข้นี่แม่หลวงบ่ต้องน้อยใจ๋เน่อ เป๋นหยังแล แถมหน่อยเฮาตึงได้เจ็บป่วยตวยอย่างอั้นเนาะ ใผจะได้หนีไปไหน มันกู้กับโลกดู อันนี้มันตุ๊กข์กู้ ตุ๊กข์ ตุ๊กข์ เปิ้นเรียกว่า ตุ๊กข์กู้กับร่างก๋ายเฮา แหมหน่อยมันประสบพบเจอเหมือนกั๋นหมดอะ หลังเกาะหลังก๋องเนี่ย พองก็ว่า โอ้ ก็เยียะหลังก๋อง ก็เยียะมันยืดขึ้นสูงๆ ก็มันตึกเอี้ยนี่ ยืดขึ้นก็บ่ได้ละ มันตึกเอี้ย มันหลังมันก๋องนะ สักวันก็จะเอาอันนั้นมาว่าเหมือนกั๋นนะ หยัง เอาหยังมาว่าตุ๊ลุงนะ ก็โสดปลงสังขารนั่นแหละ มนุษย์เฮาเอ๋ย เกิดมาทำไม สักวันก่อน จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสรเนี่ย ต้องอันปิ๊นผาน้อยนะ มันว่าโมน แม่ญิงเนี่ย แม่อะหยังก็ แม่สายทองเขาเนี่ย เปิ้นได้หมดอะ กำปากนะ อ้าว ต่อไปแถมถาดสุดท้าย ถาดลุ่ม อันนี้ปิ๊นอันวาโยถาดนะ ถาดลุ่ม ถาดลุ่ม กองลุ่มมีอยู่ นักอยู่เหมือนกั๋น วาโยกายะ ก็คือถาดลุ่ม ถาดลุ่ม มันมีหยังบ้อง หนึ่ง ลุ่มปัดขึ้นเบื้องบุญ สอง ลุ่มปัดลุ่มเบื้องต่ำ สาม ลุ่มในต๊อง ลุ่มในต๊องนี่สำคัญนะ ตุ๊ลุงกั๋นมีลุ่มก็ปากมันได้นะ ลุ่มปากนะกะ สี่ ลุ่มในลำไส้ นี่ ลุ่มในลำไส้ ห้า ลุ่มพัดไปต๋ามโต๋ หก ลุ่มหายใจ๋ นี่ ลุ่มหายใจ๋เข้าออกนี่นะ ฉะนั้นนี่ ญาติโยมตังหลาย ธาตุสี่นี่นะ มีความสำคัญกำแล้ว ก็คือดิน น้ำ ไฟ ลม ประชุมกั๋นเป๋นร่างก๋ายของคนเฮา เฮาจะขาดธาตุใดไปบ่ได้ คนตี้ต๋ายไปเนี่ย แม่หลวงว่าธาตุใดนั้นไปก่อนนะ แม่หลวงใดเหรอ เด็กหญิงอ้วนตอบสิ ธาตุลมไปก่อนเน่อ ลมหายใจ๋เฮาหมดไป หมดไป หมดไป ศรัทธาญาติโยม ตุ๊ลุงเกยอันไปประคองคนตี้เปิ้นต๋ายอะ แต่ก่อนตุ๊ลุงก็ได้อุปัฏฐากตุ๊ปอเนาะ ตุ๊ปอบุญมี สิริจันโท สิริวัฒโธเนาะ สิริวุฒโธ ตุ๊ลุงนี่เปิ้น เฮาก็อัน เปิ้นอายุ 80 ปี๋อะ ตุ๊ลุงก็ผ่อเปิ้นใก้ตี้จะแจ้งนะ ตุ๊ลุงก็ผ่อเปิ้นอาก๋านเปิ้นบ่ค่อยดี ตุ๊ลุงก็ฮ้องลูกฮ้องหลานเปิ้นลุกเนาะ มาผ่อ เปิ้นบอก "ไขป๋องไอ้ ไขป๋องวิหารไหนอะ ไขป๋องไอ้วะ" ตุ๊ลุงก็มาจับชีพจรเปิ้นนะ ตี้อันข้อมือนะ คนเฮานี่นะ อันลมหายใจ๋จะออกหนักหรือลมเข้าเนี่ย คนตี้ใก้ตี้เปิ้นจะเสี้ยงบุญนี่นะ ลมหายใจ๋จะ อันหายใจ๋นี่เข้าไปน้อยเดียว แล้วก็หายใจ๋ออกมาหนัก กะเดียวเปิ้นก็อ๊อก กะเดียวก็ไปนะ ไปดีไปยามดี แล้วก็ร่างก๋ายนี่ก็จะเริ่มเย็นนะ เย็นตั้งแต่สุมาแต่ปลายตี๋นขึ้นมาตั๋วน้อยตั๋วน้อย จะเย็นไป พอธาตุไฟมีแล้วดู ก็เริ่มเย็นอันนี้นะ ธาตุลมหมดไปก่อน เปิ้นถอดจิตเหล็กออกจากกายาแล้วก็ ต๋อนนั้นก็ธาตุตังหลายก็เริ่มมอยมา ม้วยมอดไปเนาะ ธาตุลมไปก่อน แล้วก็ธาตุไฟก็เริ่มเย็นมานี้นะ สลายดินสู่น้ำ ดินสู่น้ำ สุมาเด้อ ดินสู่ดิน น้ำสู่น้ำ ไฟสู่ไฟ อย่างเอี้ยกะนะ เนี่ย เปิ้นก็บอกว่า ก๋ายตี้บุคคลตี้บ่ฝึกฝน บ่คุ้มครอง บ่ฮักษา บ่สำรวจระมัดระวัง ย่อมจะเป๋นตุ๊กข์ นำตุ๊กข์มาหื้อนะ ร่างก๋ายของเฮานี่ต้องฮักษาดูแล ศรัทธาญาติโยมตังหลาย กิ๋นสิ่งตี้ควรกิ๋น เปิ้นผ่อเลาะเปิ้น เอ๊ะ อาจ๋ารย์หยังหา ไปตางปู๊นก็ปะกู้เตื้อนะ ไปตาง ตุ๊ลุงเกยไปจ้วยงานตางป่าซางอินทขิลเนี่ย เปิ้นมาปะเฮา เฮาก็ยังไปตักตาย โอ้ อาจ๋ารย์นี่มันได้ก็เหมือนเก่า ได้มันเฒ่ามันแก่ซะเต๊อะ อ๋อ เป๋นธรรมดากะตุ๊ลุง เปิ้นดูแลร่างก๋ายดีดูนะ เปิ้นว่ากิ๋นสิ่งตี้ควรกิ๋น ผ่อก้อยดูแล เปิ้นจะกิ๋นเอา กิ๋นเอาหมากเห็ดถอบอย่างตุ๊ลุงอี้ ตุ๊ลุงนี่ ปุโธ่ มันเบรกบ่ค่อยอยู่นะ บทว่ามันกิ๋นแล้วเนี่ย ผ่อก้อยดูแลร่างก๋ายดีๆ เน่อ ศรัทธาญาติโยมตังหลาย คนเฮานี่ต้องผ่อก้อยดูแล อันนี้ธาตุสี่เนาะ แล้วไปแล้วนะ ศรัทธาญาติโยมตังหลาย อ้าว ต่อไปมาว่าแถมบทนึ่ง คนเฮานี่ เปิ้นบอกว่า นักปราชญ์ท่านนึ่งเปิ้นบอกว่า ชีวิตเหมือนการเดินทาง เรือนร่างเหมือนที่อยู่อาศัย นี่ จีวิตเหมือนก๋านเดินตางแต๊ๆ ก่ะ อาจ๋ารย์สุพันธ์ ธรรมหมื่นยอง เปิ้นว่านะ มาฟังเปิ้นเป๋นโฆษกนะ งานศพอะ จีวิตเหมือนก๋านเดินตางเนี่ย เฮาเตียวมากี่กิโลนะ บางคนก็เตียวมาเถิง 100 กิโลก็มีเนาะ ก็เหมือนว่าอายุ 100 ปี๋เนี่ย กิโลนึ่งก็ปี๋นึ่ง ปี๋นึ่ง บางคนก็ได้ 4 ปี๋ 5 ปี๋ 6 ปี๋ 7 ปี๋ หมอย เตียวมาได้ 4 กิโล 5 กิโล หมอยก็เลยพักยั้งชั่วกาลนาน มันบ่แน่นอนสักอย่าง บางคนนี่ก็เกิดมาเตียวตางมาได้เป๋น 10 เป๋น 20 ปี๋นะ ก็อิดหมอยเหลือกำลัง หรือว่าเป๋นวัยกลางคน วัยกลางคนนี่เปิ้นก่ำลังจะสร้างเนื้อสร้างตั๋ว ก่ำลังจะวัยสร้างเนื้อสร้างตั๋ว ก็มาล้มหายต๋ายจากกั๋นไป ก็โดยเหตุว่าอายุของคนเฮานี่มันบ่แน่นอน แต่ความต๋ายนี่เป๋นสิ่งตี้แน่นอน มัจจุราชอันว่าความต๋าย อย่างในธรรมตุ๊ลุงเตนเจ้าตุงสามหาง เปิ้นว่าหั้นบทนึ่งว่า ฮ่างก๋ายของเฮานี่เฮายืมเปิ้นมาวะ ศรัทธา เฮายืมของเปิ้นมา เถิงเวลาเปิ้นจะเอาคืน เปิ้นทวงคืนแล้ว ต้องส่งคืนเปิ้นนะ อย่างเฮาเถิงมื้อเถิงวันเนี่ย เปิ้นจะมาทวงบ่ได้ ฮู้แม่หลวงเนาะ เปิ้นจะมาทวงบ่ได้ไปฮู้ มัจจุราชอันว่าความต๋ายเนี่ย เปิ้นส่งจดหมายกล่อมมาตึงวันตึงวันน่ะ จะเฮือนะ มีคนเฒ่าคนนึ่งวะ นี่ถ้าเล่าหื้อฟังแถมรอบนึ่งเนาะ คนเฒ่าคนนี้เป๋นตุ๊กตายากจ๋น คนเฒ่าคนนี้อยู่คนเดียว เป๋นตุ๊กตายากจ๋น กำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้านตึงวันตึงวัน บางวันก็ได้กิ๋น บางคาบก็บ่ได้กิ๋น อย่างอี้เป๋นประจ๋ำ อยู่คนเดียวเดี่ยวโดด บ่มีลูกบ่มีหลานวะ ก็เบื่อจีวิตแต๊เน่อ วันวันนึ่งนี่ก็ฮ้องหาพญามัจจุราชอันว่าความต๋าย บ่ฮู้ว่าพญามัจจุราชมันไปอยู่ไหน วันนึ่งฮ้องเอาความต๋ายมาสองเตื้อสามเตื้อ ก็บ่ต๋ายนะ ก๋ายตั๋วเก่า ก๋ายความตุ๊กข์ความยากนี่เนาะ มีอยู่หั้นวันนึ่ง คนเฒ่าคนนี้ก็ซักเต๊าไป จะไปขอกิ๋นกับปี้น้องจาวบ้าน ก็เอาไม้ไปหลุมใส่ขุมไม้เต๊านะ โอ้ นี่มันขุมเนี่ยนะ ขว้างแมงมันนี่ก็ โอ้ ขดขวายผ่อ เปิ้นว่าขุมคำว่ะ ศรัทธาญาติโยม อันนี้มันเป๋นนิทานนะ มันเป๋นเรื่องเล่า ปวดโตคนเฒ่านั้นก็ดีอกดีใจ๋ เอาเงินเอาคำมาขาย เป๋นเงินเป๋นคำ ปวดโตแป๋งหอแป๋งเฮือน ก็นี่ปวดโตลูกหลานลูกในมาล้ำเหลือเนี่ย ลูกหลานลูกในมาล้ำเหลือ เต็มบ้านเต็มจ้อง อันนี้ก็ลูกคนนั้น อันนี้ลูกคนนั้น ยามเมื่อเฮาตุ๊กข์เฮาผาน ยามเมื่อเวลาเฮาตุ๊กข์เฮาผานนี่ มันยังมีใผมาผ่อมากอยอี้นะ อันนี้เปิ้นก็ตึงว่า ยามเมื่อเวลาเฮาตุ๊กข์เฮาผาน มีผ่อมากอย ก็เวลาเฮาร่ำเฮารวยเอาแล้ว อันนี้ก็ปู่ อันนี้ก็ป้า มากั๋น เปิ้นเรียกว่า ทีนี้อัน เอา อู้ง่ายๆ รวบรัดตัดตอนเนาะ พอดีจะเซาะหาอันนั้นน่ะ มีไหนเฮานี่ ยามเมื่อเฮามีเก้าปากสิบปากเนี่ย ใค่ลืมไป ทีนี้ก็คนเฒ่าคนนี้ก็ขึ้นเกิดความโกรธต๋ายขึ้นมา ศรัทธา เกิดความโกรธต๋ายขึ้นมา ก่อนนี้เป๋นคนตุ๊กข์คนผาน ฮ้องหาพญามัจจุราชวันนึ่งสองเตื้อสามเตื้อ บ่ฮู้ว่าพญามัจจุราชมันไปอยู่ตี้ไหน บ่าเดี่ยวนี้หยังก็มีกู้สิ่งกู้อย่างแล้ว จะหนีความต๋ายโกรธต๋ายมาละ แต่เยียะจาใด ไปถามใผ ใผก็บ่สามารถตี้จะตอบได้ ตี้จะหลบหลีกหนีหนีความต๋ายได้ มีอยู่หั้นวันนึ่งไปปะใส่พญามัจจุราชว่า ว่าข้านี่จะต๋ายเมื่อใด ไปถามเปิ้นเนาะ โอ้ ลุงนี่นะ เหมือนแหม 7 วันเขาจะมาเอาแล้ว แหม 7 วันจะต้องต๋ายแน่นอน ไอ้น่ะ เสร็จเดสมอรี โอ้ คนเฒ่านี่อยู่ไหนกิ๋นไหนก็ปอบ่ได้ ก็เลยบ่จ่างเยียะจาใด เลยไปจ่างเปิ้นแป๋งหีบอย่างก่อมนี่นะ อันนี้มันเป๋นนิทานนะ แม่หลวงก็ไปว่าไปแย่งเด้อเว้ย ฟังไปมันจบไปก่อนกะ อันนี้มันเป๋นนิทานเปิ้นแต่งว่าเนี่ย คนเฒ่านี่ใค่หนีความต๋าย ใค่หนีพญามัจจุราช จะหลบพญามัจจุราช ก็เลยหื้อเปิ้นแป๋งหีบ แล้วก็เข้าลักไปอยู่ในหั้นวะ แล้วก็เอาไปโถ่งน้ำ เอาเจือกเหล็กมามัดกังไว้ว่าจะหลบหนีความต๋ายน่ะ แถม 7 วัน วันถ้วนเจ็ด พญามัจจุราชก็มาแต๊ มาเซาะหาคนเฒ่าตี้ไหนก็บ่ปะสักเตื้อ ทีนี้ก็จะมาเต๊อะ คนเฒ่าคนเดียวบ่ได้ บ่ได้ก็บ่เอาไปอะ เนี่ย อันนี้ก็ฮ้อนเหลือกำลังวะ พญามัจจุราชนี่ก็ โอ้ ไปเถิงต้านน้ำก็ไป จะไปอาบน้ำจำระไคแล้ว เดี๋ยวจะไปละ จะไปเมืองผีแล้ว พอดีไปข้องเสียเจือกเหล็ก โอ้ ไปเอาเจือกเหล็กมามัดอย่างนี้ สาว สาวเจือกเหล็กขึ้นมาปิ้นหีบ ไปไขผ่อ ปุโต ปิ๊บว่าคนเฒ่าคนนั้น มาลบพญามัจจุราช ลบหนีความต๋าย อยู่ปื้นน้ำหมดนะ ในตี้สุดก็ยังต๋ายอยู่นะ ศรัทธานี่ เนี่ยนะ คนเฮาเนี่ยมาเถิงคราวต๋ายนะ อยู่ตี้ไหนมันก็เถิงต๋าย มันหมดบุญเปิ้นแล้วนะ มันเสี้ยงกรรมเสี้ยงบุญเปิ้นแล้วนะ ถึงแม้ว่าจะกอดคอพระเจ้าอยู่ในวิหารก็ยังต๋ายอยู่ แต่ถ้าบ่เถิงคราวต๋ายเยียะจะใดมาเถิงบ่ต๋าย ขนาดว่าฆ่าตั๋วเก่านี่มันก็ยังบ่ต๋ายเตื้อนะ เมื่อบ่เถิงคราวต๋ายก็บ่ไหวชีวาแวบ รถบดหนีบจุนแปบก็บ่เป๋นหยัง แต่ถ้าเถิงคราวต๋ายก็ต้องต๋ายไหวชีวัง ต่อเฟืองตังถูกตี๋นก็ดิ้นต๋ายนะ แต่เถิงจะต๋ายเนี่ยน้อยเดียวนะมันต๋ายเนาะ ฉะนั้นตี้เปิ้นต๋ายหนุ่มต๋ายก๋ำก็คือหมายความว่าโลงก๋ำ สำเร็จก็เปิ้นหมดบุญเปิ้น เปิ้นเสี้ยงก๋ำเปิ้นแล้วนะ เปิ้นส่งคืนร่างไปเจ้า เพราะว่าเปิ้นทำสัญญามาตะอั้นนี่เนาะ เปิ้นทำสัญญามาดู อย่างเฮาตึงวันเนี่ย แม่หลวงทำสัญญากับพญามัจจุราชกี่ปี๋ แม่ใส่ไป 102 ปี๋ 103 ปี๋นี่นะ ปุ้นอันนี้อยู่ 102 103 ปี๋ว่า แต่บางคนนี่ก็ทำสัญญามึนเนาะ เปิ้นโตยเอาไปแล้ว อันนี้สัญญาตี้แน่นอน แน่นอนตี้สุดนะ เถิงเวลาปุ๊บเฮาก็ไปปั๊บ เมื่อเวลามันมาเถิงนะ ศรัทธา เดี๋ยวนี้ยังบ่เถิงเฮาเตื้อ กิ๋นๆ ตานๆ ไปก่อนเนาะ มันแน่นอนเนี่ยนะ อันสัญญาของพญามัจจุราชนี่นะ มันบ่ใจ้ว่าเหมือน ธ.ก.ส. ธ.ก.ส. เนี่ย เอาปี๋นี้เนี่ยใจ๊ดอกไปก่อนเน้อ เนี่ยเปิ้นอู้กั๋นได้ลูก แม่นแล้ว แม่นแล้ว มีหยังอู้กั๋นได้ อันนี้มันเป๋นสัญญาตี้เต็งแต๊แน่นอน เป๋นอมตะแต๊ๆ เนาะ ฉะนั้นก็ตั้งแต่ธรรมตุงสามหางมาก็ดี ธาตุตังสี่มาก็ดี มาเล่าหื้อศรัทธาได้ฟัง วันนี้ก็ขอยกยอดอันข่าวสารงานบุญก่อนเนาะ วันพูกแถมเจ๊านึ่งเนาะ แต่กล่าวเถิงวันก็เกรงใจ๋ 96 เปิ้นน่ะนะ คืน 96 คืน 100.25 เปิ้นเนาะ เปิ้นอยู่ไก๋ เพราะว่าข่าวสารงานบุญจะมีโซนใต้ แต่สันป่าตองลงมานี่ ยานจอมตองดอยหล่อ ยานอำเภอป่าซาง อำเภอเวียงหนองล่องนะ เอาเกรงใจ๋คืนอื่นเปิ้น วันพูกก่อน วันพูกค่อยจัดหนักก่อนเนาะ วันนี้มันข่าวสารงานบุญ แต่ว่าเอาเหนือหน่อยนึ่ง ว่าก็ว่าหน่อยอ่ะ แต่คืนแล้วนี้ก็ซุมฟังท่านอาจ๋ารย์บดิกาสาครเนาะ อันนี้วัด วิทยุสีปันเงินนะ วิทยุอันคลื่นสีปันเงินนี่เปิ้นก็จะมีก๋านตานผ้าป่าเนาะ วันตี้ 26 เนาะ ศรัทธา เปิ้นจัดตานวันตี้ 26 มิถุนาเนี่ย เปิ้นจะทอดผ้าป่าวิทยุ ตี้คลื่นสีปันเงินก็ตี้อันเนี่ยนะ อำเภอสันป่าตองเนี่ยนะ เปิ้นจะมีก๋านสืบจะต๋า วิทยุสืบจะต๋าศรัทธาตวย แล้วก็ใผจะฮับเป๋นก๋องก็ก๋องละ 100 บาท 100 บาท ติดต่อสอบถามตี้พระเจ้าหน้าตี้ ตี้กรรมก๋านอันวิทยุเปิ้นเนาะ ถ้าจะไปฮับสังก็ชุดละ 1,000 บาท ติดต่อสอบถามได้นะ ตุ๊เจ้าเก่าตุน วันตี้ 26 เนาะ 26 มิถุนาก็ไปกิ๋นไปตานกั๋นเนาะ วิทยุคลื่นนี่สำคัญนะ ศรัทธาญาติโยมตังหลายเนาะ ลองมันมีคลื่นเนี่ย กั๋นมันดับไปกำนึ่งก็ โอ้ โหยหวนหานะ เปิ้นมีความใค่ได้ยินกั๋นเนี่ยนะ ฉะนั้นก็เอาเหนียมหน่อยนะ วันตี้ 29 มิถุนา เปิ้นก็จะเริ่มตั้งแต่ 5 คืนขึ้นไปกั๋นเนาะ เปิ้นก็มีงานเปิดอัน เปิดศพเนาะ คือว่าเปิ้นจะมีก๋านบำเพ็ญกุศลศพ เปิดบำเพ็ญกุศลศพของอาจ๋ารย์สมยศ ตี้วัดแม่โป่ง ตี้วัดหลวงป้อบุญปั๋นปู้นนะ ฉะนั้นก็ไปร่วมกิ๋นร่วมตานกั๋นเนาะ ไปร่วมกิ๋นร่วมตานกั๋น ไปปู๋จาผ้าปังสกุลเนาะ นึกเถิงคุณงามความดีของอาจ๋ารย์เปิ้นนะ ก็ตี้วัดแม่โป่งดอยสะเก็ดเนาะ แถมงานนึ่งก็ปู้นวันตี้ 8 ปู้นก่อน กรกฎา ตี้เปิ้นจะยกจ่อฟ้าวิหารหลวงของวัดลามจ๊าง รวมเถิงสรงน้ำพระธาตุเจดีย์สะหลีจอมยองตวยตี้วัดลามจ๊าง วัดลามจ๊างนะ ก็ไปกิ๋นไปตานกั๋น เอาหื้อสองงานนี้ก่อน พูกก็ค่อยจัดหนัก อันนี้มันเปิ้นอยู่ไก๋อะเนาะ วันพูกตุ๊ลุงก็เอามาอู้มาจ๋าแถม ต๋อนนี้ไปตุ๊ลุงก็จะเปิดสายแล้วก่ะเนาะ วันนี้สายไก๋เนาะ 91 เอาโทรกั๋นมา เตื้อก็จะสูนกั๋นไปพ่องจ๊ะ เออ อันนี้มาเจ้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ แม่อยู่ไหน แม่เรือนคำ อยู่ อ๋อ ไปเดี๋ยวเป็นแดงเจ้า โอ้ แม่เรือนคำมาก่อนได้วันนี้ วันนี้ขอเอาอีกก่อน ให้ตุ๊ลุง เออ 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 คำตี้ตุ๊ลุงว่านั่นนะ เหมือนคุณยังนะตุ๊ลุง เออ แม่นอะ เจ้า เหมือนคุณยัง ยังตุ๊ลุงเฒ่านะเจ้า แต่ เจ้า แม่เรือนคำเนี่ยอยู่ดอยสะเก็ดอะ อยู่ป่าเหวสันก๋ำแปง อ๋อ เจ้า ป่าเหวสันก๋ำแปงเนาะ เออ โอ้ มีกับกรรมคนเฮาตึงวันนะตุ๊ลุงเนาะ โอ้ คนเฮามันมาต๋ามกรรมเนาะ เกิดมาใจ๊กรรม เจ้า ใจ๊กรรมมาตึงวันนี้นะตุ๊ลุง เนาะ แม่นน่ะ แม่นน่ะ ใจ๊กรรมแต๊ๆ ก่ะ กรรมดีก็อยู่สุขสบายนะเจ้า เออ นั่นเนาะ มันมีสองอย่างอะ บาปกับบุญ กรรมดีกับกรรมบ่ดี อกุศลและกุศล อะก่ะ เจ้า เฮาก็กิ๋นกิ๋นตานตานไป เจ้า กิ๋นตานไปเจ้า เออ อัน ฮักษาศีลกิ๋นตาน นักน้อยก็ตาน เออ ต๋ามบาตรต๋ามแฮง ถ้ามีหน้อยก็ต๋ามบาตรต๋ามแฮง เจ้า ไปเลยนะ เออ นะก่ะ ต๋ามมีต๋ามเกิด ใจ๋นักอะ วันนี้เนี่ยเจ้า ใจ๋นี่ตึกก่อนนะ เออ เจ้า อ้าว ขอบคุณแม่เรือนคำหลายๆ เน่อ เจ้า ขอไหว้สาธุ โอ้ สาธุ ป่าเหว ป่าเหว แม่เรือนคำ สันก๋ำแปง เจริญปอน เจ้า ไหว้สาเจ้า อ้าว แม่น้อยมาละ เจ้า กิ๋นธรรมดานะเจ้า ตุ๊ลุงไม่ต้องซีเรียส ไม่ต้องเครียดเจ้า ยายน้อยก็กิ๋นอี้นี่เจ้า แต่ว่าท่านผู้ฟังทุกคนเนาะ ก็คงจะกิ๋นเหมือนกั๋น แต่มันว่าแต่ตะยามบ่ได้นะเจ้าเนาะ ตะยามแต่ตุ๊ลุงได้เจ้า เออ ตังยองวันละกำนะเจ้า วันนี้กำว่าแต่ตะยามนี่แปลว่าบังเอิญนะเจ้าเนาะ เพราะว่ากิ๋นธรรมดานะเจ้าเนาะ อ้าว ไหว้สาเจ้าจะอีกนะเจ้า โอ้ ยินดีลูก แม่น้อยเน่อ สาธุ สาธุ เจริญปอน นมัสการครับพระอาจารย์ครับผม ไอ้กบอ่ะ น้อง ไอ้กบอ่ะ ครับผม น้องกบนะ เปิ้นของน้องเบล โอ้ วันนี้ติดสาย ดีใจขนาดนี้ โดนติดครับผม ครับ เออ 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 เป็นคนกิ๋นยาก กิ๋นก่อนเปิ้นครับผม เออ ฟังเจ้าละกะ ครับ ฟังตั้งแต่ตี 3 แล้วครับ โอ้ ลูกเจ้าเหมือนกั๋นลูกนี่ ขอไหว้พระด้วยอาจารย์ โอ้โธ่ เถิงไหว้พระเปิ้นกั๋นได้ ครับผม อ่ะ ก็ยินดีน้องกบนักๆ เน่อ ตี้ฟังกั๋นนะ โอ้ สาธุ สาธุ เปิ้นน้องเบลเน่อ น้องกบนี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ปราณี ลุกยังไม่ 2 โมงเลยเน่อ อันฟังเทศน์ฟังธรรมตุ๊ลุงเน่อ เออ ดีกั๋น ไม่ค่ะ ก็เหมือนไข้หัวกั๋นไป ปุ๊ดเกิ่งปุ๊ดก๋างไปอะ เออ นั่นกะ หมอหนาวต๋าซะหน่อยนี่ ไข้หน้าไข้ต๋า มันลุ่มมันขึ้น ตุ๊ลุงว่าจะดุ้งอะสั่งหัวเนี่ย มันว่าไปละกึ๊ดไปตางนอกเลยกะ มันขี้ไข้หัวน่ะ แม่นี่ก็ว่า เอ๊ะ ตุ๊ลุงนี่มันเป๋นกำกึ๊ดอะหยังคือเด้อกะ หลวงพ่อบุญปันว่าเป๋นลุ่มผีบ้าว่ะ แต่บ่ใจ้ลุ่มบ้าหมูนะ เออ เออ ลุ่มผีบ้า อ่ะ ตั้งสติเน่อตุ๊ลุง ไข้หัวตวยนี่ตุ๊ลุง ตั้งสติเน่อเนาะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ โอ้ ขอบคุณแม่ปราณีเน่อ อ่ะ ตุ๊ลุง สาธุ อีกหน่อยนะ แม่มันไงนี่นะ เออ ดี มันจะเอาพ่อยา ยาแล้วมันเป๋นขวดเป๋นน้ำนี่แหละ อ๋อ ดีแล้วกะ ดีแล้วกะ มันตึงตี้ไหนก็มี ได้มา มันได้อันเนี่ย มันผ่อในเฟซมันแล้วมันจะไปจื้อ สาธุ เจ้า ไหว้สาเจ้าตุ๊ลุงเน่อ เจ้า เจริญปอน โอ้ เข้ามาใหม่ เข้ามาใหม่ 089-955-6506 มาเลย สายไก่ สายไก่ มา เข้ามา ศูนย์ก็ไม่พองก่อน เป๋นหยัง 192 นี่ตังใดเนี่ย แม่สายทอง เอ็มใจ๋ก่ะ ฮัลโหล เจ้า เจริญปอน แม่สายทอง เจ้า ฟัง แม่ปราณีก็ม่วนเนาะ เออ เออ วันอาทิตย์วันนั้นก่อน ลูกหลานจวนไปผ่อหนังตุ๊ลุง ตุ๊เจ้าโก๋ผีนี่ โอ้ ก็โก๋ ก็ตุ๊ลุงก็ย้อนโก๋ผีนะ ดูมาเป๋นตั๋ว แล้วก็มาขึ้นถึงตุ๊ลุง เพราะว่าแอ่นนี่มันก็เหลืองผิวหนุน เออ เดี๋ยวนี้ต๋าเขาโก๋เฮากำกับเฮานุ่งผ้าเหลืองแล้วเนี่ย ปวดผีโก๋เน่อ เจ้า ก๋านหันห่างมาก่อนตึงโก๋ว่ะ มันเหมือนเปิ้นตุ๊ลุงอะ ใช่ ใช่ อัน ให้กำลังใจตุ๊ลุงนะ เจ้า ขอบคุณหลายๆ เน่อ แม่สายทอง ธัญญาแก้ว ห้วยกานเน่อ ตั๋วแทนปี้น้องห้วยกาน เจริญปอน ไหว้สาครับ อัน ไอ้บารมีอะ ฮะ ปอทอน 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 แต่ไป ปอทอน เหล่ายาว ครับ เป็นกำลังใจเน่อ ปอทอนฟังเจ้าละกะ โอ้ หมด ตุ๊ลุงเตศน์ไข่โหนะกะ เมาหนาวตาซะหน่อยอะ โอ้ หน้าต่าง พิธีสอนใจกะ พิธีแตกหมด ถ้ามันแหมกำเนาะ ทำพิเภกมานะ ปอทอน ทำพิเภกก็มีเหมือนกั๋นนะ สบู่สามก้อน พอก้านี่ มันก็ มันมีนี่หมดอะนะ หลวงป้อบุญปันก็จะส่งมาหื้อเนาะ ครับ ขอบคุณปอทอนนักๆ เน่อ ครับ ไหว้สาครับผม โอ้ สาธุ ปอออกเน่อนี่นะ เปิ้นฟังตลอด เจริญปอน ไหว้สาเจ้า ตางใด หลวงโอน หลวงโอนนะ เจ้า เด็กหญิงอวนมาแล้ว เด็กหญิงอวน หลวงโอน หลวงโอน โอนสันขวาง ฟังเจ้าละกะ เจ้า ฟังเจ้าแล้ว ให้หัวยาวมาเลยเด้อ วันนั้นนะกะ พิบ่า ลุงพิบ่ามันคืน ลุงพิบ่ามันคืน แต่ไม่ได้ลุงบ่าหมูนะ ลุงพิบ่ามันคืน ก็มันคืนแล้วนี่ มันตึงกว่ามันจะลุกนี่ยากผ่อเน่อ อย่างลุมขี้ไห่นะกะ ลุมขี้ไห่ก็ อย่างเฮาไปตี้อื่นน่ะ เปิ้นว่าเปิ้นไห้อย่างงานศพนี่นะ ไปไห้ดักเห มันเป๋นอนิจจัง ทุกขัง อนัตตา มันแน่นอน ตั๋วเฮาก็จะต๋ายเหมือนกั๋น ดักไปไห้ดีอายเปิ้นใหญ่แล้วเนี่ย ตึงตี้เฮานี่บ่ฮู้ แต่หุยมันซ้ำนี่ ไปเหี่ยวเปิ้นนะ ไปหลอกก็ภาษาก็ตึง เอา โต้ ขอบคุณหลวงโอนเน่อ เจ้า สา แล้วพูกจะวันเนาะ พูกเจ้าสุดท้ายกะ อ๋อ พูกเจ้าสุดท้ายแล้วเนาะ พูกนี่วันศุกร์เหรอ ต่อจากวันเสาร์ก็อัน เจ้า อาจ๋ารย์พระครู สาธุเน่อ เจ้า ไหว้สา เจ้า หลวงโอน หลวงโอน มาแล้ว เอ้า มาแถม 0899556506 วันนี้เปิดสายมื้นหน่อยนะ เกิ่งชั่วโมงไป 0899556506 วันพูกละเน่อ งานวัดพระธาตุดอยหล่อจะเริ่มละนะ วันตี้ 21 ถึง 25 เน่อ 21 ถึง 25 ตี้วัดพระธาตุดอยหล่อ ใผใค่หันมวย ใผใค่หันเปิ้นแข่งกลอง อีเกสาย ส.สำราญศิลป์ มวยก็ มวยของขจรแก้วทิพย์ แล้วก็รำวงก็นิดเทิดไทย แล้วก็กลองก็โทรไป โอ้ กลองก็ม่วนนะ วันนั้นก็เจ้าพ่อดงนิมิตรได้รางวัลตี้หนึ่งกั๋นเน่อ ตี้ห้วยปันจ้อย แล้วก็ตังพญาแมงป่องเดอะสกอร์เปี้ยน อันนี้ปุ้น สันขูดตี้สองอะนะ ก็ม่วน ตี้สามนี่เจียงใหม่กะเนาะ เอาเข้ามาแถมเนาะ เข้ามารัวๆ เนาะ โอ้ อันนี้มันข้อความเนาะ โอ้ เจ้าอธิการวิชาสุจินโน ต้านเจ้าคณะตำบลเนาะ ต้านเจ้าคณะตำบลโมงน้อย วัดป่าตาด เคารพนับถือเน่อ ไหว้สาเน่อปี้เน่อ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาด้วยแสงไฟ สว่างใจด้วยแสงธรรมเจ้า ทำบุญก็ว่าเจ้าตุ๊ลุงเนาะ แก้ตั๋วเนาะ เอาเลย เอาเลยแก้ตั๋ว เจ้า ข้อที่หนึ่งวัดความคิด ข้อที่สองวัดความดี ข้อที่สามวัดความดัน ข้อที่สี่วัดความจำ ข้อที่ห้าวัดหัวใจ ข้อที่หกวัดสายตา ข้อที่เจ็ดวัดสังขาร ข้อที่แปดวัดสันดาน ข้อที่เก้าวัดใจต่อเก้าเด้อตุ๊ลุงเด้อ โอ้ โอ้ ก็นิ่มลืม ข้อที่ 10 เจ้า ข้อที่ 10 ก็วัดหัวเข่า เจ้า ตั้งใจนี่มันลืม ลืมหมดแล้ว มันเมยเนาะ แม่นน่ะ ตั้งตั๋วเนาะ เจ้า กำลังใจ เจ้า เด้อ ขอบคุณ เจ้า สาธุ แม่เพ็ญ เปิ้นอยู่ตาดจ้างเด้อ บ้านตาดจ้าง เจริญปอน นมัสการเจ้า โอ้ เสียงพระเจ้าแดงมาแล้ว ฮัลโหล ฟังเงินตรง มันใส่ไป มันก็ มันต่ออายุนะ ความสุข กูเตือนนี่เปิ้นไขโหใส่เฮาอะ เดี๋ยวนี้เฮาไขโหใส่ตั๋วเก่าอะ เปิ้นไขโหใส่เฮาอะ กูเตือนนี่ อันนี้ วันนี้นี่หมอหนาวตา แม่สุภลักษณ์ มันได้ไขโหตวย มันก็มีความสุข มันก็อายุน่ะ ตุ๊ลุง เออ เออ แม่นเนาะ บ้านขี้ ใจละ แม่ ก๋ำลังใจ๋นะเจ้า อ๋อ ชัดเจนดีเนาะ เจ้า ไหว้สา เจ้า เจริญปอน เอ หลวงกิ๋ว หลวงจำเขาตางปังก็แตนจังฟังกั๋นก็แฮ หลวงกิ๋ว หลวงกิ๋ว จี้มูล หลวงจำเขา เจริญปอน ไหว้สาเจ้า ฟังตั้งแต่ตี 3 แล้วเน่อ อ๋อ แม่ศรีพันธ์เนาะ แม่ศรีพันธ์ บ้านหุงโหลง เจ้า เจ้า เข้าใจ๋ดี อ๋อ ลมมาหาดี ลมเปิ้นดี ใค่หัว ดีกว่าใค่หัวฟัง นะกะ ฟังอยู่เน่อ ก๋ำลังใจ๋เน่อ โอ้ ขอบคุณแม่ศรีพันธ์หลายๆ เน่อ เจ้า ไหว้สา โอ้ บุญ เจ้า ฮักษา ฟังตลอด โอ้ วันหล่อเตียนเปิ้นก็จะไปเน่อ แม่ศรีพันธ์ ถีบรถถีบได้สบายนี่นะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง โยมอยู่ตางใด อยู่อันดอยสะเก็ดสายบุญตุ๊ลุงมานิดเจ้า เออ ดอยสะเก็ดสายบุญตุ๊ลุงมานิด สายบุญ โอ้ สายบุญ ตื่นมาบ่ได้ยิน แต่ก่อนได้ยินตุ๊ลุงว่าผีบ้าเนี่ย ตื่นมาบ่ได้ยินสักกำก็ผีบ้า เออ เออ ก่อน เออ มันใค่โฮมได้ มันใค่โฮมได้ จ้ะ อ๋อ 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 ธาตุ ธาตุทั้ง 32 เนี่ย เอามาว่าคนตี้ คนตี้ก็ บ่ตี้เป๋นตั๋วเป๋นต๋นสักหน่อยเต๊อะ นะกะ มันได้อั้นอะ กึ๊ดไปกึ๊ดไปก็ กึ๊ดไปกึ๊ดไปก็ เออ จะมันเต๊อะเนาะ แม่นอะ เออ ธาตุทั้ง 32 คะแนนได้กิ๋น ได้กิ๋นได้ตานไปเนี่ยก็ปอเนาะ เออ อันนั้นกะ กิ๋นตานไปใจ๋ๆ อันนั้นแม่เนาะ เจ้า อ๋อ สายบุญของหลวงพ่อมานิด แม่ เจ้า แม่วันเพ็ญดาวีเน่อ อ๋อ แม่วันเพ็ญเนี่ย เจ้า วันเพ็ญดาวีเจ้า เออ ฝากบอกหื้ออันจอมยุทธสองแผ่นดินด้วยเน่อ เออ วันหน้า เออ วันหน้าอันตี้ไปจะไปวัดบ้านเปิ้นน่ะ เออ วันตี้ 8 วันตี้ 8 เน่อ เปิ้นได้ยกเจ้าฟ้า แล้วก็สรงน้ำพระธาตุนะ เจ้า แล้วก็สายบุญเปิ้นมา เปิ้นจะโหลดมา แต่หลวงพ่อมานิดเปิ้นจะโหลดมาบ้านแม่น้อย แม่น้อยกาดนัด บ้านดอนโลง โดยมาตางสะปุงเนี่ยกะ เจ้า เจ้า ก็ได้อู้กับตุ๊ลุงมานิดแต่ว่า เออ เจ้าคนได้มันเป๋นต๋ามรถ เออ นั่นกะ แม่น้อยก็ถ่าเน่อ แม่น้อยเน่อ จอผักปังไว้หลายๆ จอผักกาด เออ จอผักปัง จอผักกาดก็ได้เจ้า เออ เออ ยินดีเน่อ ยินดีแม่วันเพ็ญเน่อ สาธุ เจ้า สาธุ สาธุ เจ้า เออ แม่วันเพ็ญดาวี ดอยสะเก็ดเน่อ เจริญปอน ไหว้สาเจ้า โอ้ มาแล้ว แม่ยิน แม่ยินนะ เจ้า แม่ยินปินตาอุ่น เออ เจ้า แม่ยินฟังเจ้าแล้วกะ เจ้า โอ้ ฟังตึงวันมากั๋นละ เออ ไหว้สาเจ้า โอ้ ขอบคุณเน่อ 27 28 ก้อยปะกั๋นเนาะ เจ้า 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 ลองคือกวาว เจ้า สาธุ สาธุ ลองคือกวาว 27 28 เปิ้นมีงานสรงน้ำพระธาตุ เจริญปอน ไหว้สาเจ้า วัดเกตารามเจ้า โอ้ แม่จันลู เออ เออ แม่จันติบ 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 วัดเกตการาม ฟังเจ้า เจ้า ปกติเจ้าเตี้ยก็หาติดเลย เออ ก็อันพยายาม อยู่ในหีบเหล็ก เหล็กก็ยังปู้นเด้อเนาะเจ้า ฮะ ก็อยู่ในหีบเหล็กก็ยังปู้นเด้อเนาะ ก็นั่นน่ะกะ อยู่ในหีบเหล็กก็ยังปู้นตังต๋ายเด้อนะแม่ เออ มันเถิงเข้าต๋ายเนี่ย มันก็เถิงหน่อยเดียวน่ะ มันต๋ายเนาะ มันเถิงเวลาไปแล้วเนาะ เออ เถิงเวลาแล้ว เออ เปิ้นปันมาต่ออัน ก็อยู่ถ้าเวลาน่ะ บ่อยู่เถิงวันนี้นะ เออ นั่นน่ะ เจ้า โอ้ ก็ทำบุญไปกิ๋นตานไปอะกะ โอ้ แม่จันติบนี่ เจ้า เปิ้นไปกิ๋นไปตานแต่ไหน ลูกหลานลูกหลานต๋ามตวย โอ้ วันนั้นนี่ ตานไปเรื่อยๆ อยู่ไปเรื่อยๆ นะ วันนั้นนี่ตานเพราะหลอดไฟ เอาไปติดโฮงไฟ ว่านี่ก็ได้นี่ ว่ามันได้อยู่เนาะ เออ วันคือวันได้อยู่ ไปติดโฮงไฟ ไม้กวาดก็ดูตาง ตานไปอยู่แผวไม้กวาดพุ้นเนาะ เจ้า ฟังชัดเจนนี่เนาะ 96 เนาะ เจ้า ตั้งแต่เปิ้นแต่งนี่ชัดเจนดีเจ้า โอ้ ดีกะ ดีกะ ก็ขอบคุณแม่จันติบหนักๆ เน้อ วัดเกตการาม สาธุ สาธุ เจริญปอน ไหว้ ไหว้สาตุ๊ลุง โอ้ มาแล้ว สายไก่เฮามาแล้ว ป้อเล้งบุญตัน สายไก่นะ กระเต็งเอาหินต๋าย เออ ก็อ้ายก็พยายาม พยายาม พยายาม ใจ๋ความเปียรเนาะ กดไผกดมัน เออ อันนี้ก็สายตี้ 14 ก่ะ วันนี้ได้ไปตางใด ป้อบุญตันน่ะ วันนี้ก็บ่ไปไหน อยู่บ้านแล้วก่ะ เออ อ่ะก่ะ จะไปไหนวะเนี่ย มีงานไหนแล้วก่ะ ตกงานนะ เออ อันวันนี้ก็อันสักครูนะก่ะ ว่าถ้าสักก็วันสีบดๆ มืดๆ อันได้สัก วันนี้สักอีกกำ พูกก็จะไป ไปก่ะดอยหล่อ อ๋อ มันพูกไปดอยหล่อ บ่แน่แล้วนี่นะ ดอยหล่อนะ อาจจะไปบ่ได้ ไปปะกั๋นปัวก่ะ เนาะ เออ งานเริ่มพูกอะ มันพูกแล้วเนาะ 22 อาจจะไปไหดง 22 ไปสืบจะต๋าตุน่ะ จะไปมุทิตาตุน่ะ ไหดง อ๋อ สืบจะต๋าเนาะ 22 เออ พระครูกิตติญาณพิสิทธิ์ตุน่ะ บุญเกิด วัดมะครับทองไร่ดง 22 อ๋อ อ่ะ ครับ ก็ยินดีป้อบุญตันนักๆ เน่อ ครับ ครับ ไหว้สาท่านเน่อ เออ ป้อครูโอนว่า ไปว่าป้อบุญตันกับตุ๊ลุงป้อเลี้ยงเอกา เอ้ยเนาะ ป้อครูโอน เจริญปอน ครับ ไหว้สาครับผม โอ้ มาแถมแล้ว มาแถมแล้ว เออ บึดได้ยินนำแล้ว กิ๋นข้าวงายแล้ว ถ้าฟังเน่อ อาจ๋ารย์เอาหลักนะ ครับ ฟังแต่หมดแต่เจ๊าแล้วเด้อ เออ เปิ้นใค่โหก็ได้ยินอยู่ก้า ก็ได้ยินกั๋นเนาะ เออ ก็นั้นกั๋น ลุ่มผีบ่ามันขึ้น ตุ๊ลุงอะ เออ มันตึงมี มันตึงมี เออ ผมก็ยังมี ผมก็มีเหมือนกั๋น นั่นเนาะ เออ มีเหมือนกั๋น เออ เขาบอกว่ากั๋น มัน บางทีมันก็ล่มปากแอวไปเตื้อ เตื้อเหมือนกั๋น เออ โอ้ ก็กั๋นอย่างนี้ก็ได้ว่ะ ก็ปิ๊ดอยู่แตนธรรมาได้ยื้อดีนะ อ๋อ กั๋นอย่าบุญแตนธรรมาได้นะ อ๋อ ถ้าไปก้อนซ้ำหาย เออ ถ้าก้อนซ้ำหายหน่อยๆ ก็หน่อยๆ อ่ะ เออ แม่นเนาะ เปิด เพลงอย่างกับหมดอะ เขาถ้าไปก้อนมันซ้ำหาย มันซ้ำเอาบ่ได้ เตะกะ เออ เตะกะ เออ เขาถ้าไปก้อนมันเปิดเพลงอย่างกับ เออ ตอนนั้นก็ป่วยต๋ามหลังมันเถอะ เออ มันมาอี้แล้วนี่เนาะ ครับ อ่ะ คือกำลังใจ๋เสมอนะครับ โอ้ ขอบคุณพระอาจ๋ารย์เอาหลักหนักๆ เน่อ ต้องใจ๊สองเครื่องนะ พอเครื่องใดจะติด ต้องใจ๊สองเครื่อง โอ้ เครื่องเดียวนี่ใจ๊บ่ โธ่ ได้ อี้ก่า สุดยอด สุดยอด ครับ มันต้อง ใจ๊ ครับ ต้องใจ๊สองเครื่องกั๋นนี่ พอเสี่ยงดวงเอาเครื่องนี้ ครับ ได้ ครับ อ้าว สาธุ สาธุครับ ครับ โอ้ ผม สาธุ ไหว้สาครับ ไหว้สา ไหว้สา บึดก็ถ้าฟังเปิ้นเน่อโยมเน่อ แต่ว่าตุ๊ลุงก็ฟัง ครับ นมัสการ ฟังตึงวัน เน่อ เจริญปอน เออ ครับ นมัสการ สายจ๋าครับ อาจ๋ารย์เน่อ อันนี้ตังใดจ๊ะ โอ้ หลวงตา โอ้ หลวงตามูล หลวงตามูล เออ หลวงตามูล หนองเจริญ อารมณ์ ดี อารมณ์ดี อายุยืนนั่นเลย พระอาจ๋ารย์เน่อ โอ้ สาธุ มันว่าใค่หัววันค่ำนี่ผีบ้าอ่ะ อารมณ์ดี เป๋นครั้งเป๋นคราวนี่ มันว่าอารมณ์ดีเนาะ เออ นั่นก่ะ เออ ผมก็น่ะ เมื่อพระครูอันสาธรเปิ้นด่าเนาะ เออ ก็ด่าเนาะ ด่าว่า อ๋อ ก็เปิ้นด่ายังว่าใค่หัวนี่เนาะ โอ้ ฟองหัวจะมันยังได้ล่ะ เออ ด่าเฮายังได้ล่ะ ด่ายังได้ล่ะ ด่าก็เกลียดแก่เนี่ย โอ้ ใค่หัวนี่มันคนอารมณ์ดีโดย ฟัง ตี้เปิ้นออกอาจ๋ารย์เนี่ย ตี้เปิ้นมาโทรหาอาจ๋ารย์นี่นะ เออ เออ แล้วเปิ้นใค่หัว เออ แล้วก็คนอย่างแม่น้อยแม่นี่เหมือนนี่นะ เปิ้น เออ อารมณ์เปิ้นดีเนาะ แต่ แม่นอะ เออ ใค่หันแน่ไปสักกำก็ได้ไปวัน โอ้ ตี้ 30 มากะ ไปเด้อ วันตี้ 30 มากะ ตี้ จ้างกำ หลวงพ่อเปิ้นก็ปวดตัวหอมเสียงปานเอ็ดอะ ผมมีเบ้น้อยหอน้อยเสียง 500 ก็ปะกะหันเนาะ เออ ดีนะอาจ๋ารย์ ครับ ไหว้สาเน่อ ครับ ครับ ไหว้สา อ๋อ จัดหลายเน่อ ครับ ไหว้สาหลวงป้อเนาะ หลวงตามูลวัดหนองเจริญ ตังดอยแดนว่าจะฮือ ดอยแดน เจริญปอน อ๋อ ไหว้สาเนี่ย ตัวเป๋งนั่นเหรอ เออ เจริญ ว่าเปิ้น วันนี้เปิ้นเอาสายใต้ โอ้ บันทิ บันทิโลงเนาะ ผมตังหลินนี่ฟอง ผมก็พูดยอดพูดเย็ดมาเตอก่อ ก็ไปปิ้นหยังก็เอ๊ะกะ ตื่นเมื่อตุ๊ปีเนาะ เออ ไข่โห ผม คนไข่โหนี่ผมก็สอบประมวลเฮ้ย เออ เนี่ย ไข่โหนี่ดีเหลือกว่าเฮาอันเดือดเนาะ เฮาเดือด อ๋อ เตอเฮาอู้เฮาถาม พอหนายังบ่ขี้หลอ โอ้ ไหว โอ้โห ต้วยไข่โห ต้วยละมุน นั่นน่ะ เออ อัน หยังเอา ฟังอันตุ๊ปีอันเนี่ย เรื่องตุงสามหางสามเมืองก็มี ผมก็ฟังก็ได้ ได้ยินนี่หอ อ๋อ ธรรมตุงสามหางเปิ้นมีเก่าแล้วโด มีเมิน แต่ก็เนาะ อนิจจัง ทุกขัง อนัตตา แต่เขาถามก็บ่จะฮู้ บ่ใจ้เป๋นตุ๊เจ้านี่ มันหมายความว่าเฮือนี่ ก็เดี๋ยวเป๋นตุ๊เจ้าเก่าอีก จะเป๋นน้อยเป๋นหนานก่อนกะ โอ้ วันนั้นนี่เจ้าหมู่เปิ้นเน็ตเน่อ ป้อหลวงประพันธ์นี่ โอ้โต แฟนคลับเปิ้นนักขนาด ได้แสนป๋ายอะ เปิ้นมาตานตี้ปากล้องน่ะ 130,000 ป๋ายอะ อ๋อ ไปปลดหนี้หื้อเจ้าอาวาสเปิ้นน่ะ เปิ้นเป๋นหนี้สักแสนป๋ายเนี่ย ก็ดีละ ก็บ่ได้ไปปะกับจันทร์มื่นน่ะเหรอ แต่ก่อนนี่ต้องหางานหื้อมันมาหลิ้น มาซอดนตรีมาหลิ้น มาซอวันค่ำมาหลิ้นดนตรีมาค่ำ ก็ เพราะวันตี้ 9 เดือนหน้า เปิ้นไปซอตี้ตาศาลา ตี้ต้านอาจ๋ารย์คมกิจ ตาศาลาโขงเปา เปิ้นก็โทรติดต่อกั๋นตลอดกะ ก็โทรกั๋นไป ไปลืมแล้วกะ โทรกั๋นไปกะ อัน ถ้าคิงมาว่า ถ้ามาบ้านคิงนะ คิงเอาตี๋นลาบเหนียวๆ ขมๆ มานะ เฮาสอบเอกลักษณ์ตี้เปิ้นอู้น่ะนะ อย่างปี้น้องไตลื้อเฮานี่นะ โมน โมน ไปละเน่อ หื้ออู้ อู้ บ่ละ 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 ผมจะว่าก็ไอ้โทรละกำมาตุ๊ปีถามว่า โอ้ ปี้น้องไตลื้อว่ามาอยู่ แต่ฟัง เอาปัดเปิ้นโทรหื้อพ่องเนาะ แม่อำพรกับเปิ้นมาอยู่ วันตี้ เปิ้นโทรหื้อพ่อง นี่วันนี้ไว้ไปอันเดียววัน ตุ๊ปีจบเลย ไปสอบขึ้นไปซอยถอบสักกำเดียวเลย ว่าเฮาก็เอามาตุ่มเนี่ย ว่าจิ้นน้ำพริกป่นเหมาะ น้ำพริกขานะ เหมาะ มันใค่เฒ่าไว้นี่ตุ๊ปีเดี๋ยวนี้ มันสูนกั๋นเฮ้ย มันบ่กล้าไปก่อนลักเหมือนกั๋นนะ เปิ้นเอาสูนกั๋นอ่อนก็มี บางแก่น เอาไม้ขอสับบ่ว่าแตกอะ แต่อีกก็เนี่ย ตุ๊ปี ขอบคุณเน่อ ใจหนึ่ง ปี้น้อง ใจอื่นไปเข้ามามันเนาะ โอ้ สาธุ สาธุ ไหว้สา อันนี้นี่ปี้น้องไตลื้อเฮาเน่อ แฟนคลับแต๊ๆ เจริญปอน โอ้ สาธุเจ้า โยมอยู่ตางใด แม่จันเพ็ญน่ะ ตุ๊ลุง แม่จันเพ็ญ ว่า แม่จันเพ็ญ แม่เฮียเนาะ เจ้า ตุ๊ลุงเจ้า เพลงอะหยังอะ เพลงนงอะ นงโซ อ๋อ เจ้าน่ะ เจ้า ตี้ตุ๊ลุงเปิดเจ้าน่ะ เจ้า อ๋อ เป๋นเพลงเรื่อง เพลงสัปเหร่อ อี้วะ จื้อเปิ้นน่ะ อ๋อ ได้ยินประจ๋ำเจ้า อันนี้อันนายห้างดู ประจวบจำปาทอง เปิ้นฮ้อง เป๋นเพลงคติธรรมนะ เจ้า อ๋อ ตุ๊ลุง เป๋นธรรมม่วนเนาะ ธรรมตุงสามหางนะกะ เจ้า ไปจังกำเจ้า อันจังกำก็ไปกะ ไปกะ อ๋อ ถ้าไปเจอกั๋นเนาะ แน่นอน แน่นอน ไปแน่นอน แต่ไปต๋ามเจ้าเลยอะ ปันจังกำนี่นะ วัดจังกำ เจ้า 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 ขอบคุณเน่อ แม่จันเพ็ญเน่อ เจ้า สาธุ แม่จันเพ็ญ คำโพธา แม่เฮียเน่อ อันนี้นะ เปิ้นฟังเป๋นประจ๋ำ เจริญปอน ไหว้สาตุ๊ลุง จอมยุทธมาแล้ว จอมยุทธสองแผ่นดิน ไหว้สา จอมยุทธสองแผ่นดินมาละ เปิ้นว่า จะมาเต๊อะตุ๊ลุง นั่นเนาะ ยังจะเกิดก็ป่อยมันเกิดอย่างตุ๊ลุงว่านะกะเนาะ ก็งงเกิดก็เอาโฮกไปยำมันก่อนแล้วอะ จะได้โฮกมายำเลยกะ แสดงว่าตั้งสติเนาะ ตั้งสติไว้ สติมาปัญญาเกิด แม่น สติเตลิดจะเกิดปัญหา ตั้งสติไว้ อะหยังจะเกิดก็เกิดจั่งมัน วันนี้ขึ้นไอ้ 91 เนาะ แม่นน่ะ เป๋นหยัง ขึ้น สูนกั๋นไป อย่างปู่จายว่านะกะ หลับหัวหลับควายสูนกั๋นไปเลย สูนกั๋นไปเลย แสนป๋ายกั๋นหรอ แม่นน่ะ ได้แสนป๋ายอะเนาะ ลุงจายอะ แต่ว่าไปแต่ปุ้น แต่ว่าไปแต่ป่าซาง ปุ้นไปแห่ป่าซาง ปุ้น อ๋อ ดีแล้ว ดีแล้ว บอกบุญเนาะ ไปแวะกิ๋นข้าวตอน พวกตี้วัดจ๋างกำพวกอะ อ๋อ วัดอาจ๋ารย์ท่านมหาประสิทธิ์ ครับ ไปแวะแอ่ว ไปสนทนาธรรมกับท่านมหาประสิทธิ์ อู้กั๋นตึง ท่านมหาประสิทธิ์ อู้เรื่องตุ๊ลุงตลอด โอ้ ฮู้จักกั๋นกะ ไอ้เหรอ โอ้ เกยกะ เป๋นครูบาอาจ๋ารย์เฮาดอก เปิ้นหนุ่มแล้วตุ๊ลุงนะ แต่เปิ้นเป๋นมหา หนุ่มลูกกะ ได้ 55 นั่นกะ โอ้โห ตุ๊ลุงเฒ่าแล้วเปิ้นไป 5 ปี๋กั๋นนี่ ได้อายุได้ 55 ซื้อตี้อันล้านป๋าย 4 ไฮ่ ควายมีเจ็ดตั๋ว แต่ว่าเปิ้นแป๋งผามตี้หล่ออันเทียนหั้นเนาะ โอ้ มุงผามย้าย สิกิ๋นข้าวตอนกั๋นหั้นนะกะ อ๋อ วันนี้จะหุมซาครับเน่อ ตุ๊ลุงวันนี้นะ วันนี้หุมซา หุมซา แต่ หุมซาวันนี้บ่ออกไปไก๋ละ เพราะวันสุดท้ายนี่จะหุมซา จะเอาตำบลใก้เคียงนะกะ อากาศบอกบุญไปหมดนะ หมู่ไก๋หมู่หิมมันน่ะ เปิ้นจะฮู้ ตำบล วัดลำจ่าง ตำบลเหมืองแร่ เออ ตำบลริมปิง ตำบลต้ากว้าง ตำบลสันทราย เจ้าแวดเนี่ย เอา ฮู้ซากั๋นครับ เป๋นวันสุดท้ายแล้วเนาะ ได้ยินเสียงประกาศก็ฮอมกั๋นเน่อ แม่หลวงเขาเน่อ ป้อหลวงเขา ได้ยินเสียงประกาศ โอ้ แต่ว่าก็มาแว่สุดท้ายกั๋นตี้วัด ไอ้กาดนี่นะกะ เออ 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 ไอ้กาดอะหยังเขาเล่นฮิปฮอปมาคนลิต คนลิตอะ พวกเอาลูกพวกอะหยัง ก็แม่แจ่ม พวกมา อ๋อ แม่แจ่มกะ เออ เอาลูกแม่แจ่มมา โทรออกพวกมา 2 โมงนี่หรอ ผมซื้อมาลิตร 80 เอามาขายนี่ 130 พอดีกะ โอ้ มันหนุ่มลูกกับ พอดี โทษ กาดแม่ทองลิ้ว เปิ้นว่าอันหีบก็ไปเอาเกินสองแก่นเนี่ย แล้วก็สะจ้อนให้ผ่องนี่ สะจ้อนให้ผ่อง เออ เวลากิ๋นก็ฮ้องกั๋นว่ากิ๋นมันพร้อมหน้าพร้อมต๋ากั๋นอะ แม่นอะ เอ้า ก็ยินดีนะ อันนี้นะ อ้ายเน่อ ลุงเน่อ สาธุ สาธุ ครับ ครับ ไหว้สา ไหว้สา จอมยุทธสองแผ่นดิน วันนี้หุมสา เจริญปอน สาธุลุง เออ ตังใดโยมแม่ก้ากะ เจ้า แม่ก้าแม่ออนเจ้า แม่ก้าแม่ออน โอ้ เนี่ย เจ้า ฟังตุ๊ลุงตึงวันนะเจ้า เออ ดีกะ เออ เจ้า แม่ออนสันก๋ำแปงบ่เนาะ ฝนตกอะ เจ้า สันก๋ำแปง อ๋อ ฝนตกขนาดเลยเจ้า เห็ดก็ออก เห็ด เออ ก๋ำลังออกเจ้า เพราะนั่นกะว่าก็เห็ดเหลืองออกนะ อันหลวงพ่อซื้อมาเนี่ย ถุงต้มยังได้ 300 กว่าหั้น เออ เห็ดใบนี่นะ เห็ดเหลืองน่ะมันออกใหม่แล้ว เจ้า เจ้า มันแปงอยู่เจ้า มันแปงอยู่ เจ้า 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 ขอบคุณเน่อ แม่ก้าเน่อ เจ้า เจ้า สาธุ โอ้ เจ้า ขอบคุณ ขอบคุณ อ้าว อำสักสายเนาะ 089-955-6506 โธ่ ได้ 20 สายพอดี วันนี้ก็เต็มร้อยสักเต้าใด วันพูกนี้ได้เซาะนิทาน วันนี้บ่ได้ว่านิทานสักกำดี พูกก็ก้อยเซาะสรรหาเนาะ แล้วก็พูกก็ก้อยประกาศข่าวสารงานบุญเท่านั้น เป๋นเจ๊าสุดท้ายตุ๊ลุงนะ วันเสาร์ก็อาจ๋ารย์พระครูเปิ้นก็จะเข้ารายก๋านต่อไป เสาร์ติ๊ดจันทร์ก๋าน ตุ๊ลุงก็มาปะอำกำกับวันปุธเนาะ เจริญปอน ไหว้สาเจ้าลุง โอ้ มาแล้ว แม่จันมาปิดสายเนาะ มาปิดตาย สายสุดท้ายเนาะ เออ เออ โอ้ ม่วนเนาะ ฟังมันโทรมาก็ม่วนเนาะ เออ แต๊ ก่อน ใค่ดูต่างโทร ถูกใจ๋เลยเนาะ เออ น่ากะเอาเปิดสายหลายหน่อยกั๋นเนาะ เจ้า อัน เปิดสายหลายหน่อยนึ่ง เพราะว่าวันนี้ตึงศูนย์กั๋นแม่ผ่อง เออ ตึงบ้านตึงเมืองโทรมาได้หมดเลย เออ แม่นเนาะ ก๋าน ของกิ๋นมีบุญฝ่าตุ๊ลุง เออ แต่กะอย่างอาจ๋ารย์พระครูว่าน่ะ แต่มันตึงมาต๋ามน้ำบุญ ฝนลงมาแล้วปะเลอะปะเตอนะ กิ๋นของหวาน เออ ฝนตกมาก็ตึงมีปะเลอะปะเตอแล้ว เจ้า ชัดเจนนี่เน่อ ประจำนี่เน่อ โอ้ ขอบคุณหลายๆ เน่อ แม่จันเรือนใส ไหว้สาเจ้า เวียงตากาน โอ้ ไหว้สาเจ้า บุญมานี่หยุ่นๆ อินดูเปิ้น อินดูเปิ้น เอ้า มา 800 800 เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ อันนี้แม่จันนะ แม่ใจ๋อะ เจ้า เออ แม่ใจ๋ แม่ใจ๋ แม่กำนันปู๊น บ้านน้ำลัด สายแน่นเนาะตุ๊ลุงเนาะ แน่น เออ ตึงวันแต่ เออ สายแน่นนะ เจ้า เออ ก่อน นั่นกะ อัน แม่ฟังเจ๊าแล้วกะ เจ้า ฟังแต่เจ๊าแล้วเจ้า โอ้ ฟังตึงวัน ฟังเปิ้นโทรก็ม่วนดีเนาะ เออ นั่นน่ะ ดีแล้ว ดีแล้ว โอ้ สายเปิ้นแน่น สายแน่น แต่สายก๋ายจะหื้อเปิ้นโทร เออ ได้ เขาก็ว่าเปิ้นฟังอะ เปิ้นว่าเปิ้นฟังขนาดใดแม่ใจ๋เนาะ เจ้า ฟังเจ้า นั่นกะ บางวันก็ตื่นเจ๊า บางวันก็ตื่นขวายนะ แม่นนะ อันน่ะ คนนั้นได้ฟังกับคนนั้นฟังอะกั๋นเนาะ เปลี่ยนกั๋นฟังเนาะ จ้วยกั๋นฟังพร้อมกั๋นเนาะ เจ้า ขอบคุณแม่ใจ๋หลายๆ เน่อ เจ้า ก๋ำลังใจ๋นะเจ้า สาธุ สาธุ เจริญปอน ตุ๊ลุงขออนุญาตยกหูกั๋นเน่อ จบเวลาตุ๊ลุงแล้วนี่ อันแตนก่อนผู้ก็โทรมาแถม ขอบคุณกู้เสียงกู้สายเน่อ ศรัทธาญาติโยมขอโทษสาย สายตี้แรก สายนึ่งก็แม่เรือนคำป่าเหวปุ้นสันก๋ำแปง เป๋นสายแรก สายตี้สองก็แม่น้อยกาดนัดเน่อ บ้านดอนหลวงเกมเน่อ แม่น้อยจอพักปังไว้ วันตี้ 8 เน่อ 8 เดือนหน้านี่นะ คืน แล้วก็สายบุญของหลวงพ่อมานิตเปิ้นจะมาสองลำรถตู้ สายตี้สามก็น้องกบนาเปินของน้องเบลเนาะ สายตี้สี่ แม่ปราณีสุทธิน่านตุ่นผึ่งเน่อ ได้ยาแล้วอะ ยินดีด้วยเน่อ สายตี้ห้าก็แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน สายตี้หกก็ป้อทอน เหล่ายาว นี่ สายตี้เจ็ดก็แม่อวน สันขวาง สายตี้แปดก็แม่เพ็ญขาวเตี้ย เปิ้นเล่าเรื่องเก่าวัดตวย สายตี้เก้าก็เสียนพระเจ้าแดง แม่สุภลักษณ์นะ บ้านธินี่ สายตี้ 10 ก็แม่ศรีพันธ์ บ้านโฮงหลง สายตี้ 11 ก็สายบุญของป้อมานิตเนอะ หลวงพ่อมานิตนะ สายบุญของหลวงพ่อมานิตดอยสะเก็ด แม่วันเพ็ญดาวีเนอะ ดาวีไก่น้อยกะ แม่วันเพ็ญ สายตี้ 12 ก็แม่เย็นปินตะอุ่นร่องเครือกวาว 27 28 ปากั๋น สายตี้ 13 แม่จันติบวัดเกตการาม ยินดีตวยเนอะแม่ สายตี้ 14 ก็ป้อเลี้ยงบุญตันนะ ป่าไร่เจดีย์สามยอด อำเภอป่าซาง สายตี้ 15 ก็เป๋นพระเณรเอาหลักเฮาเนอะ พระเณรเอาหลักปัญโยนันท์สันเหมิงเนาะ เอามา เปิ้นก็มาหื้อข้อคิดแถม เพราะว่าเป๋นธรรมดามันใค่หัวนะ จะมาได้ป่อยมาเต็มตี้ ก็เดี๋ยวก็กิ๋นข้าวงายเนาะ ถ้าฟังแถมเน้อ บอกว่าตุ๊ลุงก็ฟังก็จบสักกำอะ เสียดายหยิบลับไปหน่อยนึ่ง เปิ้นเล่าเรื่องอันเนี่ยกะ เรื่องอันแถวตี้เฮาบทสวดมนต์ตันเนี่ย บทพระเจ้า สายตี้ 16 ก็หลวงตามูล หนองเจริญเน้อ หลวงตามูลก็ปากั๋น 30 สายตี้ 17 ก็ปี้น้องลื้อเฮาเน้อ บ้านธิหลง อันนี้ก็มาอู้มนต์สันเล่ากั๋น สายตี้ 18 ก็แม่จันเพ็ญ คำโพธา ปี้น้องแม่เฮียเน้อ แม่เฮีย แม่จันเพ็ญนะ จอมยุทธสองแผ่นดินก็วันสายตี้ 19 ลำจ้าง วันนี้เปิ้นจะหุ้มซากั๋นเน้อ เปิ้นจะแห่จอฟ้าวันสุดท้าย หมู่ในตำบลใก้เคียงเนี่ย ได้ยินเสียงโฆษกก็อันไปฮอมกั๋นเน้อ แม่หลวงเน้อ วันตี้ 8 เปิ้นจะยกจอฟ้า แล้วก็งานสรงน้ำพระธาตุเจดีย์ศรีจอมยองตวย สายตี้ 20 ก็แม่ก้าจากแม่อ่อนเน้อ ว่าฝนตกตำปูนเห็ดใบเริ่มออกแถมแล้วนะ ตางแม่ก้าแม่อ่อนปู้นนะ สายตี้ 21 ก็แม่จันเรือนใสเนาะ สายตี้ 22 ก็แม่ใจ๋ แม่ใจ๋น้ำหลัดเนาะ สาธุ สาธุเน้อ ตึงหมดตึงเสี้ยงก็ 22 สายปอดีนะ วันพูกค่อยปะกั๋นใหม่เนาะ วันนี้ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อน ผิดพลาดประก๋านใดสุมาอภัยเน้อ ขอโต้ษขอโพยกับตังคณะศรัทธาตวยเนาะ ป้อน้อยป้อหนานตวย อยู่ดีมีสุขกั๋นเน้อ ต่อไปเฮาก็ฟังสวดมนต์เนาะ สวดมนต์ด้วยกั๋นเนาะ วัดจิรินทร์กั๋นต่อไป เจริญปอนเน้อ อยู่ดีมีสุข อายุ วัณโณ สุขัง พลัง